މިހާރުވެސް މިއަދު އަޅުގަނޑު އަޑުއެހުމެއް ތާވަލް ކޮށްލަން ވެގެން ޝެޑިއުލް ބަލާލިއިރު އެންމެ އަވަހަށްވެސް ފުރުސަތެއް މި ލިބެނީ 28 ނޮވެމްބަރު 2019ގެ ގަޑިއަކަށް. ދެން މައްސަލަ ނިންމަން ނުވަތަ މައްސަލައިގެ ފުރަތަމަ އަޑުއެހުން ބާއްވާކަމަށް ވަނީ ނަމަ އެ އަޑުއެހުމަށް އަންދާޒާ ކުރެވޭނީ ހިނގާނެ ކަމަށް ބައިގަޑިއިރު. އެހެންވީމަ އެގޮތަށް ފުރަތަމަ އަޑުއެހުން ބާއްވާ އަޑުއެހުމަކާ އެކީ ބައިގަޑިއިރު ފަހުން އަޅުގަނޑު މައްސަލައިގެ ނިންމުން ބާއްވާ ގޮތަށް މިހާރު މި ތާވަލް ކުރަނީ. ދެން އަޅުގަނޑު މަސައްކަތް އެބަ ކުރަން 9 ޖަހާއިރަށް އަޑުއެހުންތައް ތާވަލް ކުރޭތޯ. އެހެންނަމަވެސް 9 ޖަހާއިރަށް އަޑުއެހުންތައް ތާވަލް ކުރުމުގެ އަޅުގަނޑުމެންގެ ތަޖުރިބާއަކީ ވަޑައިގަންނަވާ ބޭފުޅުން ނުވަތަ ގާނޫނީ ވަކީލުން ނަމަވެސް ކޮންމެސް އުޒުރެއް ދައްކަވާހަ 9 ޖަހާއިރުގެ އަޑުއެހުމަކަށް ހާޒިރު ނުވެ މި ދޫކޮށްލައްވަނީ. އެހެން 9 ޖަހާއިރަށް ތާވަލް ކުރުމަކީ އަޅުގަނޑަށް ގަބޫލެއް ނުކުރޭ ފީސިބަލް ކަމެއް ކަމަކަށް. ދެން ހަމައެއާއެކީ އަޅުގަނޑުމެން ބަޖެޓު ކުޑަ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އާ އޮނިގަނޑެއްގެ ދަށުން އިތުރު 10 މުވައްޒަފެއްގެ މަގާމް އެބަ ވުޖޫދުވެގެންދޭ. އެ 10 މުވައްޒަފުންނަށް ވެސް އަޅުގަނޑު މަސައްކަތް ކުރާނެ ޖާގައެއް އަދި މަސައްކަތް ކުރުމަށް ބޭނުންވާ ވަސީލަތްތައް އަޅުގަނޑުމެން ހޯދަދޭން ޖެހޭ. އެކަންކަމަށް އަޅުގަނޑުމެން ރިއާޔަތް ކުރަން އެދެން. މި މަޖިލީހުން ބަޖެޓް ނިންމަވާއިރު، މި ބަޖެޓް ކޮމިޓީން ބަޖެޓް ދިރާސާ ކުރައްވާ ނިންމަވާއިރު އަޅުގަނޑުމެން އެކަންކަމަށް ރިއާޔަތް ކުރެއްވުން އެދެން. ދެން ހަމައެއާއެކީ މި 2019 ވަނަ އަހަރު އަޅުގަނޑަށް ފާހަގަކުރެވުނު މި ޓްރައިބިއުނަލްގެ އޮފީސް ސްޕޭސް ނުވަތަ އޮފީސް ސާފުކުރުމަށް އަދިވެސް އެއްވެސް ބަޔަކާ ކޮންޓްރެކްޓް ހެދިފަ ނުވާކަން. އެގޮތަށް އަޅުގަނޑު މިއަންނަ އަހަރު ލަފާކުރާ ބަޖެޓަށް ބަލާލާއިރު ވެސް ކޮންމެ މަހަކަށް ސާފުކުރުމާ ކުނިއުކާލުމުގެ ހިދުމަތަށް ބަޖެޓް ކުރެވެން ވަނީ ކޮންމެ މަހަކަށް 5611 ރުފިޔާ. ދެން ކުނިއުކާލުމުގެ ހިދުމަތަށް އަޅުގަނޑު ފައިސާ ދެއްކުމަށްފަހު ޓްރައިބިއުނަލް ފޮޅާ ސާފުކުރުމަށް މަސައްކަތް ކުރަން ކޮންޓްރެކްޓް އުސޫލުން މީހަކު ނުނެގޭ. ނުވަތަ އެއްވެސް ފަރާތަކަށް އެ މަސައްކަތް ހަވާލެއް ނުކުރެވޭ. ދެން އަޅުގަނޑު މި ޖެހެނީ ޓްރައިބިއުނަލްގެ ސަޕޯޓް ސްޓާފެއް މެދުވެރިކޮށް އެ މަސައްކަތް ކުރަން. އެ ސަޕޯޓް ސްޓާފަށް މި ހުންނަނީ އެންމެ ބޭފުޅެއް. އެ ބޭފުޅާ އާލާސްކަންފުޅާ ވަޒީފާ ހާޒިރު ވަޑައި ނުގެންނެވުނަސް ނުވަތަ ޗުއްޓީއެއް ނެންގެވި ނަމަވެސް އަޅުގަނޑު މި ޖެހެނީ ސާފު ނުކޮށް ތިބެ. ނުވަތަ އެ އުޒުރުވެރިކަން މަތީގަސް އެހެން ބޭފުޅަކު ހެޔޮހިތުން ކޮށްދެއްވާ ކަމަށް ވަނީ ނަމަ އެ ބަލައިގަންނަން އަޅުގަނޑުމެންނަށް މި ޖެހެނީ. ދެން އެގޮތަށް ސާފު ނުކުރެވި ދާ ދިޔުމަކީ ހަމަ ޓްރައިބިއުނަލްގެ ހުރިހާ މުވައްޒަފުންގެ ސިއްހަތަށް އޭގެ ނުތަނަވަސްކަން ކުރިމަތިވެ އޭގެ ނޭދެވޭ އަސަރު ކުރާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު މި ފާހަގަކުރަން. ދެން ހަމައެއާއެކީ ޓްރައިބިއުނަލްގެ މިހާރު މުވައްޒަފުންގެ މުސާރައާ އިނާޔަތްތަކުގެ ހުރި ދަތިކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލުމަށް އެދެން. 2012 ވަނަ އަހަރު އަޅުގަނޑު ހަނދާން ގޯސް ނޫންނަމަ، އެންމެ ފަހުން މުވައްޒަފުންގެ އޮނިގަނޑަށް ގެނައުނު ބަދަލަކާއެކީ މުސާރައާ އިނާޔަތްތައް ރިވައިޒް ކުރެވިގެން ދިޔަ. އެއަށްފަހު މިވީ 7 އަހަރު ތެރޭގަ އެއްވެސް ވަރަކަށް މުސާރަޔަކަށް ބަދަލެއް އައިސްކާ ނުވޭ، އިނާޔަތްތަކަކަށް ބަދަލެއް އައިސްކާ ނުވޭ. އެ ސަބަބަށްޓަކާ އަޅުގަނޑުމެންނަށް މުވައްޒަފުން ދިގު މުއްދަތަށް ދެމެހެއްޓުމުގަ ނުވަތަ މުވައްޒަފުންގެ ހިދުމަތް އަޅުގަނޑުމެންނަށް ދިގު މުއްދަތަށް ލިބުމުގަ ވަރަށް ބޮޑެތި ދަތިކަން އެބަހުރި. އެންމެ ފަހުން ވެސް އަޅުގަނޑުމެންގެ މުވައްޒަފުންތަކެއް ވަކިވެގެން ދިޔައިރު ހަމަ މުސާރައިގެ ޝަކުވާ އަޅުގަނޑުމެންނަށް ދަންނަވާ ވަކިވެގެން ދިޔައީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާރު ފުރުސަތަށް ހުޅުވާލަން. އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު އަރުވާނަން މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ރަޝީދު. ޝުކުރިއްޔާ މުބައްރިރު. އާދެ، މި ޓްރައިބިއުނަލް ފޮނުވާފަ ސިޓީގަ ފާހަގަކޮށްފަވޭ ޓްރައިބިއުނަލްގެ ސަރވަރ ކްރޭޝް ވެފަ ހުރި ވާހަކަ، ކޮމްޕިއުޓަރތައް ހަލާކުވެފަ ހުރި ވާހަކަ. ދެން ސޮފްޓްވެއާ ލައިސަންސް ވެސް އަޅުގަނޑަކަށް ހީނުވޭ ކިހިނެއްތޯ އެ ކަންތައްތައް މެނޭޖް ކުރަނީ. އެދޯ؟ މި އަނެއް އަޅުގަނޑުވެސް ގަބޫލުކުރަން ވަރަށް އަވަހަށް މަސައްކަތް ކުރާ ތަނެއް، ވަރަށް ރަނގަޅު ހިދުމަތެއް ދޭ ތަނެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން ވަޒީފާއާ ޓްރައިބިއުނަލް ދޭ. އެއީ މީގަ ފާހަގަ ކޮށްފަވޭ މިހާރު 4000 ކޮންމެސް އަމުރެއް ނެރިފައި ވާހަކަ. އެތައް ބައިވަރު މައްސަލަތަކެއް ދެން އަޅުގަނޑުވެސް ތަޖުރިބާ ކުރިން ހަމަ އަމިއްލައަށް ޓްރައިބިއުނަލުން ރަނގަޅު ނިޔާވެސް ކަނޑައަޅާފަ އެބަހުރި. ކަމަށް ޝުކުރުވެސް އަދާކުރަން ތިބޭފުޅުން. ދެން މީގަ އަޅުގަނޑު ސުވާލަކީ މި ސަރވަރ ކްރޭޝް ވެގެން މައްސަލަތައް ޖެހިގެން ސަރވިސްތައް ނުދޭތާ ކިހާ ދުވަހެއް ވެދާނެތޯ؟ މިހާރު މި އަނެއް މި ސަރވާޔާ މި ކޮމްޕިއުޓަރތައް މި ކޮން ޒަމާނެއް ގަނެފަ ހުރި އެއްޗިތަކެއްތޯ؟ އެއީ ކޮންމެ ބޭފުޅަކު ވެސް މިކޮޅަށް މި އަދި ހަތަރު އިދާރާއަކުން ވަޑައިގަތީ ހަމަ އެއް ޝަކުވާއެއް މި ކުރަނީ. 2010ގެ ކޮމްޕިއުޓަރު ގަނެފަ މި ހުންނަނީ. އެހެންވީމަ މީ ކޮންއިރަކު ގަނެފަ ހުރި އެއްޗެއްތޯ؟ ކިހިނެއްތޯ މިކަން ވެގެން މި އުޅެނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ދެން ފުރުސަތު މި އަރުވަނީ ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އަސްލަމް. މި 2019 ވަނަ އަހަރުގެ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ބަޖެޓް ރިވައިޒް ކުރެވޭއިރު، ހަރަދު ހިނގާނެ ކަމަށް ބެލިފަ މިވަނީ 7,660,150 ރުފިޔާ. އަދި 2020 ވަނަ އަހަރަށް މިހާރު ލަފާ މިކުރެވެނީ 9,300,000، 3 ލައްކަ. މީގެ ފަރަގު ގާތްގަނޑަކަށް 1.4 މިލިއަން ރުފިޔާ. އަދި އޭގެ ކުރީ އަހަރު ވެސް ހަމަ ގާތްގަނޑަކަށް 1.1 މިލިއަން ރުފިޔާގެ ކުރިއެރުމެއް މިދެންނެވި ބަޖެޓު އިތުރުވަމުން މިދަނީ. ދެން އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މި އިތުރުވި ބައި، މި ކޮންކޮން ކަންތައްތަކަކަށްތޯ މި އިތުރުވި ބައިގެ ހަރަދުތައް މި ގެނެވެނީ؟ އަދި އޭގެ އިތުރަށް ތިބޭފުޅުންނަށް އަންދާޒާ ކުރެވެނީ ކިހާވަރެއްގެ ހަރަދަކުން މި މުޅިން ދެކޮޅު ޖެއްސޭނެ ކަމަށްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ދެން ފުރުސަތު މި އަރުވަނީ ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން އަފީފު. ޝުކުރިއްޔާ މުޤައްރިރު. އަދި މި ވިދާޅުވެފައިވޭ މިހާރު 2020އަށް ބަޖެޓް އިތުރުކޮށްދީފައިވާ ވާހަކަ. އެހެންނަމަވެސް އެ އިތުރު ކުރީމާވެސް ތި ވިދާޅުވަނީ ބަޖެޓް ކުޑަ. އެ ކީއްވެގެންތޯ ބަޖެޓް ކުޑަކަމަށް ތި ވިދާޅުވަނީ؟ ދެން އަނެއްކާ މުވައްޒަފުން އިތުރުކުރާ ވާހަކަ ވިދާޅުވެފަ ވާއިރުގަ އެ އަނެއްކާ ވިދާޅުވޭ ޖާގައެއް ނެތޭ. ދެން ޖާގަ ނުހޯދާ ކިހިނެއްތޯ މުވައްޒަފުން އިތުރު ކުރާނީ؟ ދެން މީގަ މި ބަޔާންކޮށް ހުރި އެހެން ކަންތައްތަކަށް ބަލާއިރުގަ މިހާރު މި ދަތުރު ކުރާނެ އުޅަނދެއްވެސް ނެތް ވާހަކަ. ދެން އެ ކޮންތަނަކަށް ދަތުރު ކުރައްވަން ބޭނުންފުޅުވާ އުޅަނދެއްތޯ އެއީ؟ މިހާރު ކޮންތާކުތޯ ތިތަނުން އަނެއްކާ އެހެން ތަނަކަށް ވަޑައިގަންނަވަން ޖެހޭތޯ؟ މި ކަންތައްތައް ސާފުކޮށްދެއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްއަށް ފުރުސަތު އަރުވާނަން އިއްޒަތްތެރި މެމްބަރުންގެ ސުވާލު ޖަވާބު ދިނުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުޤައްރިރު. އާދެ، ފުރަތަމަ ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލުތަކަށް އަޅުގަނޑު ޖަވާބު އަރުވާނަން. ފުރަތަމަ އެފަދަ ތަރުތީބު އަޅުގަނޑު ގެންދާނަން. ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގަ މިހާރު ހުރި ކޮމްޕިއުޓަރ ސިސްޓަމްތަކުގެ ހާލަތު އަޅުގަނޑަށް ހަމަ ބަހުން ދަންނަވަން ވެސް ދަތި އިނގޭތޯ. އެއްބައި ސިސްޓަމްތަކުގެ އެބަހުރި ހާޑް ޑިސްކު 3 މިނެޓުން 3 މިނެޓުން ކްރޭޝް ވާ ސިސްޓަމްތައް ވެސް. ހަމައެއާއެކީ މަސައްކަތް ކުރަމުންދާ ދަނޑިވަޅުގަ ކުއްލިއަކަށް ނިވިދިއްލޭ ސިސްޓަމްތައް ވެސް އެބަހުރި. ދެން އެގޮތަށް ދަންނަވާއިރު، އެންމެ ފަހުން އަޅުގަނޑަށް ލިބިފަ ހުރި މައުލޫމާތުގެ އަލީގަ މި ކޮންމެ އަހަރަކު ވެސް އެއް ސިސްޓަމް ނުވަތަ ދެ ސިސްޓަމް އާކުރެވެމުން މި ދަނީ. އެހެންނަމަވެސް، އެ އާކުރެވެމުން ދާއިރު 25 ސިސްޓަމްގެ ވާހަކަ މި ދައްކަނީ. ފުރަތަމަ އިނީޝަލީ ނުވަތަ ފުރަތަމަ މި ހުރިހާ އެއްޗެއް ގަނެވިގެން، މި ސިސްޓަމްތައް ގަނެވިގެން ދިޔައިރު، އެ 2010 ވަނަ އަހަރު ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލް ފުރަތަމަ ވުޖޫދު ކުރެވުނު އިރު ގަނެވުނު ސިސްޓަމްތަކެއްގެ ވާހަކަ މި ދަންނަވަނީ. ސަރވަރގެ މައުލޫމާތު އަޅުގަނޑަށް މިދިޔަ ހަފްތާގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އައިޓީ އޮފިސަރ ދެއްވިއިރު، އެބޭފުޅާ ދެންނެވި 2010 ވަނަ އަހަރު ސަރވަރ ގަނެވުނު އިރު، ސަރވަރއަކީ އޭރު ވެސް 10 އަހަރު މުސްކުޅި ސިސްޓަމް ސަރވަރއެކޭ. އެހެންވީމަ މިހާރު އޭގެ ފަހުން 9 އަހަރު ވެގެން ދާއިރު މި ސަރވަރގެ ޖުމްލަ އުމުރަކީ 19 އަހަރު އިނގޭތޯ. ދެން ތި ވިދާޅުވި ގޮތަށް މި ތެދުފުޅަށް އަޅުގަނޑުމެންގެ ސަރވަރ ކްރޭޝް ވެގެން ދިޔަ މި އޮކްޓޫބަރު މަހުގެ ތެރޭގަ. އޮކްޓޫބަރު މަހުގެ ތެރޭގަ ސަރވަރ ކްރޭޝް ވެގެން ދިޔައީ ކަންދިމާކުރި ގޮތުން ހޮނިހިރު ދުވަހެއްގަ އަޅުގަނޑުމެން އެކަން އަޅުގަނޑުމެން ސަމާލުކަމަށް އައީ. ދެން އާދިއްތަ ދުވަހުގެ ހެނދުނު އަޅުގަނޑު ހަމަ ހުރިހާ މުވައްޒަފުންނާ ބައްދަލުކޮށްފަ އާދިއްތަ ދުވަހުގެ އަޑުއެހުންތައް އަޅުގަނޑުމެން ޖެހުނީ ހަމަ އެއްކޮށް ކެންސަލް ކޮށްލަން އިނގޭތޯ. މި ހޯމަ ދުވަސް ވެސް ދިޔައީ ހަމަ އެހެން. އެ އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެއްވެސް ވަރަކަށް އެ ދަނޑިވަޅުގަ ސަރވަރގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ރިކަވަރ ކުރެވެނީ ކޮން ފައިލްތަކެއްތޯ ނުވަތަ ރިކަވަރ ނުކުރެވެނީ ކޮން ފައިލްތަކެއްތޯ. އަޅުގަނޑުގެ ވިސްނުމަކަށް ވެގެން ދިޔަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެއްބައި ރިކަވަރ ކުރެވޭ ހާލަތުގަ މި ކުރިން އެންމެ ފަހުން ބޭއްވުނު އަޑުއެހުމުގެ ޑޮކިއުމެންޓްސް ނުވަތަ އޭގެ އަޑުއެހުމުގެ ރެކޯޑިން އަޅުގަނޑުމެންނަށް ނުލިބޭ ހާލަތުގަ، އޭގެ ފަހުގެ އަޑުއެހުމެއް އަޅުގަނޑުމެން ތާވަލްކޮށްފަ ބާއްވަން ކުރިއަށް ގެންގޮސްފި ކަމަށް ވަނީ ވިޔަ، އޭގެ ކުރީގެ އަޑުއެހުން އަޅުގަނޑުމެން ބާއްވަން ވެއްޖެ އެއީ ތާކުންތާކު ޖެހޭ އުސޫލެއް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑުގެ އިރުޝާދަކަށް ހުރިހާ އަޑުއެހުންތައް ކެންސަލް ކުރެވިގެން ދިޔަ. އެހެން ނަމަވެސް ހަމަ ޓްރައިބިއުނަލްގެ މުވައްޒަފުންގެ މިންނަތްތެރި މަސައްކަތުން އިނގޭތޯ، އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ހުރިހާ މުވައްޒަފުންނަށް ޝުކުރު ދަންނަވަން ބޭނުން. އެއީ އެބޭފުޅުން އެ މަސައްކަތް ނުކުރެއްވި ނަމަކަށް އަޅުގަނޑުމެންނަށް އެނބުރި އަޅުގަނޑުމެން އަމިއްލަ ފަޔަކަށް ނުތެދުވެވުނީސް. އެހެންނަމަވެސް ސަރވަރ ނެތި ނަމަވެސް، އަތުލުން ލިޔެގެން ވެސް ހަމަ އަޑުއެހުންތައް ތާވަލް ކުރެވެމުން މިދަނީ. ދެން ހަމަ އައިޓީ އޮފިސަރުގެ އެހީތެރިކަމާއެކީ ހުރިހާ ޓްރައިބިއުނަލް އޮފިސަރުން މި ގެންދަނީ އަތުން ލިޔެގެން ގަނޑުކޮޅެއްގަ ލިޔެގެން އަޑުއެހުންތައް ތާވަލް ކޮށްގެން އޭތި މާސްޓަ ފައިލްއަކަށް އެ ސިސްޓަމަށް އަޅަމުން އޭތި އީމެއިލުން މި ކޮމިއުނިކޭޓް ކުރަނީ ހުރިހާ ޓްރައިބިއުނަލް އޮފިސަރުންނަށް. އެ ހާލުގަ އަޅުގަނޑުމެން މި އޮޕަރޭޓް މި ކުރަނީ މިވަގުތު. އެހެން ނަމަވެސް ހަމަ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެންނަށް އެބަ ބޭއްވޭ އެންމެ މަދުވެގެން ތިން އަޑުއެހުން އިނގޭތޯ. ދެން ކުރެއްވި ސުވާލެއް މި ހިދުމަތް ނުދެވި ކިހާ ދުވަހެއްތޯ ފާއިތުވެގެން ދިޔައީ. ހިދުމަތް ނުދެވި އަޅުގަނޑުމެންނަށް ގޮއްސަ އިންނާނެ ދެ ދުވަސް ނުވަތަ ތިން ދުވަސް އެންމެ ގިނަވެގެން. އެހެން ނޫނީ ހަމަ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެންނަށް ވީ މިންވަރަކުން ހަމަ ވީހާވެސް ގިނަޔަކުން އަޑުއެހުންތައް ބާއްވަމުން މި ގެންދަނީ. އިއްޒަތްތެރި މެމްބަރ އަސްލަމް ކުރެއްވި ސުވާލުގަ ބަޖެޓް ކުރީ އަހަރުގެ ބަޖެޓްތަކަށްވުރެން އިތުރުވަމުންނޭ މިދަނީ. 2020 ވަނަ އަހަރަށް އަންދާޒާ ކުރެވެނީ 9.3 މިލިއަންގެ ބަޖެޓެކޭ. އަޅުގަނޑު މަގާމާ ހަވާލުވީ 4 ސެޕްޓެމްބަރު 2019ގަ. މަގާމާ ހަވާލުވުމަށްފަހު އަޅުގަނޑަށް ފުރަތަމައިނުން ކުރަން ޖެހުނު ކަމަކީ، ޓްރައިބިއުނަލްގަ ކުރަމުންދާ ހުރިހާ މަސައްކަތްތަކެއް ދެނެގަތުން. ޓްރައިބިއުނަލްގަ ކޮން މުވައްޒަފެއް ކޮން މަސައްކަތެއްތޯ ކުރަނީ، ކިހާ މިންވަރަކަށްތޯ އެ މުވައްޒަފުގެ ގާބިލްކަން ހުރީ، ކިހާ ޑެޑިކޭޝަނެއް އެ މުވައްޒަފު، ނުވަތަ އަހައްމިޔަތުކަމެއް އެ މުވައްޒަފުގެ މަސައްކަތަށް އެ މުވައްޒަފަކު ދޭތޯ، އެ އަޅުގަނޑު ދެނެގަންނަން ބޭނުންވި ކަންކަމަކީ. މިގޮތަށް ކަންތައް މަސައްކަތް ކުރަމުން ދިޔައިރު އަޅުގަނޑަށް ހަމަ ކޮންމެ ފަހަރަކުވެސް މި އަޑުއިވެނީ ބަޖެޓުގެ ދަތިކަން އެބަހުއްޓޭ. ފައިލް ގަންނާނެ ލާރިއެއް ނެތޭ. ފައިލް އެންމެ ފަހުން އަޅުގަނޑުމެން ގަތީ 100 ފައިލް އިނގޭތޯ. އެއީ އެވްރެޖްކޮށް ދަންނަވާކަށް 100 ފައިލުން އަޅުގަނޑުމެންނަށް މި ހިންގެނީ 40 މައްސަލަ. 40 މައްސަލަ އަޅުގަނޑުމެންނަށް ރެޖިސްޓަރ ވޭ 20އަކަށް ދުވަސް ތެރޭގަ. އިނގޭތޯ؟ އެ 20 ދުވަހުން 20 ދުވަހުން އަޅުގަނޑު ފައިލް ގަންނަން މި ޖެހެނީ. ކޮންމެ ފަހަރަކު ބަޖެޓުގެ ކޯޑު ބަދަލުކޮށްގެން އަޅުގަނޑު މިކަން މި ކުރަން ޖެހެނީ. މިހާރުގެ ބަޖެޓުގެ ބާކީ އަޅުގަނޑު ދަންނަވާލާ ކަމަށް ވަނީ ވިއްޔާ، 456,000 މިހާރު ބާކީ އިނީ. އެއީ އެ ބަޖެޓުގެ ބޮޑު އަދަދެއް މިދަނީ އަޅުގަނޑުމެންގެ ކުއްޔަށް. އަޅުގަނޑުމެން މިހާރު ގާއިމްވެ މިތިބީ އޮފީސް ސްޕޭސްގަ އަޅުގަނޑުމެންގެ ކުއްޔަށް މަހަކު 135,000 ރުފިޔާ އެބަ ހަރަދުވޭ. އެހެންނަމަވެސް އެ އޮފީސް ސްޕޭސްއަކަށް 135,000 ރުފިޔާ ދައްކާ ކަމަށް ވަނީ އަޅުގަނޑުގެ ވިސްނުމަކީ، އަޅުގަނޑުމެންނަށް އެ ސްޕޭސްގެ ނުވަތަ އެ ޖާގައިގެ އެންމެ ފުން މިނަކަށް އަޅުގަނޑުމެންނަށް އެ ޖާގަ ޔޫޓިލައިޒް ކުރެވެން ޖެހޭނެ. ޔޫޓިލައިޒް ކުރެވޭތޯ ނޫންތޯ ބަލާއިރު، އަޅުގަނޑުމެންނަށް މި ޖާގަ މި ލިބެނީ ކޮންމެ އަހަރަކުން އަހަރަކުން މި ޓެނެންސީ އެގްރިމެންޓް ނުވަތަ ލީސް އެގްރިމެންޓް އާކުރާ ގޮތަށް. އެގޮތަށް އާކުރާ ކަމަށް ވަނީ އަޅުގަނޑަކަށް ނެތް އެއްވެސް ހާލަތެއްގަ ގޮއްސަކާ މިނިސްޓްރީ އޮފް ފިނޭންސްގަ ދެންނެވޭކަށް އަޅުގަނޑުމެންނަށް އޮފީސް ޖާގަ އެބަ އިނޭ. އެކަމަކު އޮފީސް ޖާގަ މި ރީޑިވެލޮޕް ކުރަން ނުވަތަ މިތަން ރެނޮވޭޓް ކޮށްފަ ޖާގައިގެ ތަނަވަސްކަން ގާއިމް ކުރަން އަޅުގަނޑުމެންނަށް ބަޖެޓެއް ދެއްވާށޭ. އެ ފީސިބަލް ކަމެއް ނޫން އަޅުގަނޑުމެން އެއް އަހަރު ދުވަހަކަށް ދޮޅު މިލިއަން ރުފިޔާ ނުވަތަ 2 މިލިއަން ރުފިޔާ ދައުލަތުގެ ބަޖެޓަކުން އިންވެސްޓް ކުރުމަކީ. އެ މައްސަލަ އަޅުގަނޑުމެންނަށް މި ނިކުންނަނީ. ދެން ކުރިއަށް އަންދާޒާ ކުރާ ކަންކަން ބަލާއިރު، އަޅުގަނޑުމެން އެދިފައި ބަޖެޓަށްވުރެން ބޮޑު ބަޖެޓެއް ފިނޭންސް މިނިސްޓްރީން ދެއްވާހެން ވަނީ. އެހެންނަމަވެސް، އެ ތަސައްވުރެއް ނެތި އަޅުގަނޑުމެންގެ ބަޖެޓް އެކުލަވާލެވެން ވަނީ. ދެން އަޅުގަނޑަކަށް ޔަގީންކޮށް ދަންނަވާކަށް ނޭނގެ ކުރީގަ ޓްރައިބިއުނަލް ހިންގުމާ ހަވާލުވެ ތިއްބެވި ބޭފުޅުންގެ މައްސަލައެއް ކަމެއް ނުވަތަ މި އެކަމަށް ނަސޭހަތްތެރިވި ނުވަތަ އެޑްވައިސް ދެއްވަން ތިއްބެވި ބޭފުޅުންގެ މައްސަލައެއް ކަމެއް. މި އެއްވެސް ހާލަތެއްގަ ޓްރައިބިއުނަލްއަކީ އަމިއްލަ އިސްނެގުން މަތިން މަޖިލީހަށް ގޮސްގެން، މަޖިލީސް ކޮމިޓީއެއްގެ އެއްޗެއް ދަންނަވައިގެން ނުވަތަ ފިނޭންސް މިނިސްޓްރީއަށް ލިޔެ ސޮއިކޮށްގެން އާދޭސް ކޮށްގެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ބަޖެޓެއް ލިބިގެން ނުވަތަ ފައިސާ ލިބިގެން އަޅުގަނޑުމެންނަށް ކަމެއް ކުރެވިދާނެ ތަނެއް ކަމަކަށް އެއްވެސް ހާލަތެއްގަ ބަލައިގަނެފަކާ ނޫން އޮތީކީ އެތެރެއިން ވެސް ބޭރުން ވެސް. އަބަދުވެސް ދަންނަވަމުން ގެންދަވަނީ ޓްރައިބިއުނަލަކަށް ބަޖެޓެއް ނުލިބޭ، ބަޖެޓެއް ނުލިބޭ. ދެން ވާނެ އެއްޗެއް ވާން ދޫކޮށްލާ އޮތީ ތެދުތެދަށް ދަންނަވާކަން ވަނީ ވިއްޔާ. އެހެން އެ ގޮތުގަ ނުވަތަ އެ ވިސްނުމުގަ ކުރިއަށް ދެވޭނެ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. ދެން ހަމަ މި ފުރުސަތުގަ އަޅުގަނޑު މި އެދެނީ އަޅުގަނޑުމެންގެ ކަންކަމަށް ކޭޓަ ކުރޭނެ ބަޖެޓެއް ދެއްވާށޭ. އެ ބަޖެޓު ލިބޭނެ ކަމުގެ ސައްތައިން ސައްތަ ޔަގީން ކަމަކު ނޫން އަޅުގަނޑު މި އަންނަނީކީ. އެހެންނަމަވެސް އެ އުއްމީދުގަ އައިސް ކޮންމެސް ވަރަކަށް އިތުރު ވެއްޖެނަމަ އެ އިތުރުވާ އެތިކޮޅުން ވެސް އަޅުގަނޑު ކޮންމެސް ކަމެއް ކުރެވޭނެ. ދެން ވިލުފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަށް، ބަޖެޓު ކުޑަ އިނގޭތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ބަޖެޓު ކުޑަ. އަޅުގަނޑުގެ ހަމަ ސިޓީގަ ދަންނަވާނެ މި މުވައްޒަފުންގެ އާ އޮނިގަނޑެއް އެކުލަވާލާއިރު އޮފީސް ސްޕޭސް ނެތި އަޅުގަނޑުމެންނަކަށް ނުވާނެ. އޮފީސް ސްޕޭސް ލިބުނަސް މުވައްޒަފުންގެ އާ އޮނިގަނޑު އެކުލަވާ ނުލެވި މަސައްކަތްތައް ސްޕީޑް އަވަހެއް ނުކުރެވޭނެ ނުވަތަ މަސައްކަތުގެ އެފިޝަންސީ އަޅުގަނޑުމެންނަކަށް ރަނގަޅެއް ނުކުރެވޭނެ. މިހާރު މިގޮތަށް ދަންނަވާއިރު، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އެދެން މި ޓްރައިބިއުނަލް އޮފިސަރުން ވެސް ލީގަލް އޮފިސަރުން ވެސް މިދަނީ ހަމަ މެކްސިމަމް އެފިޝަންސީގަ. އަޅުގަނޑު އެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އެބޭފުޅުންނަށް މި ކޯޓުތަކުގަ ލިބިވަޑައިގަންނަވާ މުސާރައަށްވުރެން ކުޑަ މުސާރައެއް ލިބުނަސް ހަމަ މެކްސިމަމް އެފިޝަންސީގަ މިދަނީ. އެއީ ޓްރައިބިއުނަލް އޮފިސަރުންގެ މަސައްކަތަށް ތިބޭފުޅުންނަށް މައުލޫމާތު އަރުވާލަން އަޅުގަނޑު ބޭނުން. އެއީ ޓްރައިބިއުނަލް އޮފިސަރުން އެބަ ޖެހިވަޑައިގަންނަވާ މި ޓްރައިބިއުނަލް ހާޒިރުވުމުގެ އަމުރު ތައްޔާރު ކުރަން ފުރަތަމަ. އެ އަމުރު ރައްދުވިތޯ ބަލަން، އަމުރަށް ހާޒިރުވާން ޖެހޭ ފަރާތްތަކުން ޓްރައިބިއުނަލް ހާޒިރުވިތޯ ބަލަން، ހާޒިރުވީމާ އެ ބޭފުޅުން ގޮވައިގެން މި އަޑުއަހާ ކޮޓަރިއަށް ވަޑައިގެން މެމްބަރަށް އިޝާރާތް ކުރައްވާ، އަޑުއެހުން ނިމެންދެން އެތާ މަޑުކުރައްވާ، މި މަހުޟަރު ކުރެވޭ ބަޔާންތައް ހަމަ ޓައިޕް ކުރަން އެބަ ޖެހޭ. އެ ޓައިޕް ކުރުމަށްފަހު އަނެއްކާ ހަމަ މި މައްސަލަ ނިންމާއިރު މެމްބަރަށް އެހީތެރިވެދީ، ލިޔަންޖެހޭ އެއްޗެއް ލިޔެ، ރިޕޯޓް ތައްޔާރުކުރުމުގަ ވެސް ހަމަ އެހީތެރިވާން އެބަޖެހޭ. ގިނަ ޓްރައިބިއުނަލް އޮފިސަރުންނަކީ ހަމަ ދުވާލާ ރޭ ޓްރައިބިއުނަލްގެ ހޭދަކުރައްވާ ބޭފުޅުން. އަޅުގަނޑު ހަމަ މި އޯވަރޓައިމް ފޯމްތަކު ސޮއިކުރާ އަޅުގަނޑު ހަމަ ފާހަގަކުރޭ ކޮންމެ ދުވަހަކުވެސް އަންނައިރު ހުރިހާ ޓްރައިބިއުނަލް އޮފިސަރުން، ހުރިހާ ލީގަލް އޮފިސަރުން ހަމަ މި އިތުރު ގަޑިއަށް މަސައްކަތް ކުރުމަށް އެދޭ. އިދާރީ މުވައްޒަފުން ވެސް ހަމަ އެގޮތަށް ދަނީ. އިނގޭތޯ؟ ލީގަލް އޮފިސަރުންގެ އަޅުގަނޑުމެންގެ މިވަގުތު ތިބީ އެންމެ ދެ ލީގަލް އޮފިސަރުން، ދެން ހުންނެވި ރަޖިސްޓްރާ. ދެ ލީގަލް އޮފިސަރުން އަދި ރަޖިސްޓްރާގެ މަސައްކަތަށް ބަލާއިރު، ހަތް މެމްބަރުން ނިންމާ ރިޕޯޓްތައް އޭގަ ހުރި އިމްލާ ކުށްތަކާ މި ގާނޫނީ މައްސަލަތަކާ ނުވަތަ ގާނޫނީ ފުށުއެރުމެއް ހުރެއްޖިއްޔާމު އެކަމެއް ނުވަތަ ގާނޫނީ އެހެން ލަފައެއް ދޭން ޖެހިއްޖެ އެކަމެއް މި ހުރިހާ މަސައްކަތެއް މި ކުރަނީ ތިން މުވައްޒަފުން ވެގެން. ދެން މިވަގުތު ރަޖިސްޓްރާ ހުންނެވީ ވިހެއުމާ ގުޅިގެން ހައްގުވާ ޗުއްޓީގަ. އެހެންވުމުން މި ނާފިއު އަދި ލީން މި ހުރިހާ މަސައްކަތެއް މި ކުރަނީ. ހަ މެމްބަރުން މިވަގުތު ތިއްބެވިއިރު، ހަ މެމްބަރުންގެ ރިޕޯޓްތައް ވެސް މި ވެޓް ކުރައްވާ، ކޮމެންޓް ކުރައްވާ، މި ހުރިހާ ކަމެއް މި ކުރައްވަނީ ހަމަ ދެ ލީގަލް އޮފިސަރު. އިނގޭތޯ؟ ދެން ތި ވިދާޅުވި ގޮތަށް ކާރެއްގެ ވާހަކަ އެ އަޅުގަނޑު ނުދެކެން މާ މި މޭޖަރ ކަމެއް ގޮތުގަ ނުވަތަ ޖައުހަރީ ޝަކުވާ ގޮތަކު. އެހެންނަމަވެސް ކާރެއްގެ ވާހަކަ އަޅުގަނޑު ދައްކާފައި އޮތީ ޓްރައިބިއުނަލްގެ މެމްބަރުން ހަމަ ތަންތަނަށް ހާޒިރުވާއިރު، ވާރޭ ވެހިއްޖިއްޔާ ވެހޭ ވާރޭގެ ކުޑައެއް ނަގާ މި ދާން ޖެހެނީ. އަޑުއެހުންތައް ލަސްކުރެވޭކަށް އަޅުގަނޑުމެންނަކަށް ނޯވޭ އެއްވެސް ހާލެއްގަ. އެއީ އަޑުއެހުންތައް ލަސްކޮށްފިއްޔާ ދެން އަޑުއެހުމެއް ތާވަލް ކުރެވޭނެ ތާރީހެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ހަމަ މައްސަލަ ދިގުދެމިގެން ދާނެ. އެހެންވެ، އެކަންކަން ހައްލު ކުރެވެން އަޅުގަނޑުމެންނަށް އަންނަނީ ކޮންމެސް ކަހަލަ އެއްގަމު އުޅަނދެއް އަޅުގަނޑުމެންނަށް ލިބިގެން. ދެން ހަމަ މި ޗިޓު ބަހާ މުވައްޒަފުން ނުވަތަ މި ސަޕޯޓް ސްޓާފުންގެ ތެރޭގަ ތިއްބެ ބޭފުޅުން، އެ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންނަކަށް އެއްވެސް ވަރަކަށް އުޅަނދެއް ނުދެވޭ. ހަމަ އުޅަނދަށް ޕެޓްރޯލް އެލަވަންސް ގޮތުގަ 200 ރުފިޔާ މި ދިއްކޮށްލެވެނީ. އެ ކަންތައްތަކަށް ރިއާޔަތްކޮށް އަޅުގަނޑު ގޮތަށް ދެންނެވީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު މި އެއްވެސް ބޭފުޅެއް ސުވާލަށް މި ޖަވާބު ނުލިބިވޭތޯ؟ އަފީފް. އިތުރަށް ސާފުކޮށްލަން، އިތުރަށް ސާފުކޮށްލަން. މި ވިދާޅު މިހާރު ޓްރައިބިއުނަލް ބޭފުޅުން އެ ތަންތަނަށް ވަޑައިގަންނަވާ. މި ޓްރައިބިއުނަލް ހުށަހެޅޭ މައްސަލަތައް އަޑު އެހުން އޮންނަނީ ޓްރައިބިއުނަލްގަ ނޫންތޯ؟ ނޫނީ އެހެން ތަނަކަށް ވަޑައިގަންނަވަން ޖެހި ވަޑައިގަންނަވާތޯ؟ މި އަނެއް އަސްލަމް. ވިދާޅުވި، އަނެއް، 135,000 ރުފިޔާތޯ ކުލި. ދެން އަހަރުން އަހަރަށް މި އާކުރަން މި ޖެހެނީ. ދެން އަހަރުން އަހަރަށް އާކުރާއިރު އަދި ބޮޑުވެސް ވަމުން ހިނގާދާނެތޯ؟ ކިހިނެއްތޯ އެއް އަހަރަށްވުރެ ދިގުކޮށް، ދިގު މުއްދަތަށް ނުލިބެނީތޯ ނޫނީ އެ ވަކި އުސޫލެއްގެ ތެރެއިން އެއް އަހަރަށްތޯ ހަމަ ކުއްޔަށް ނަންގަވަން ޖެހެނީ؟ ދެން އަދި ކިހާވަރެއްގެ ފްލޯ ސްޕޭސްއެއްގެ ވާހަކަތޯ އަޅުގަނޑު މި ދައްކަނީ؟ މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސުވާލު. ޝުކުރަން ވަރަށް. އަޅުގަނޑު މި ސުވާލު ކުރަނީ އެންސީޓީން އެބަހުރި ގަނެފައި ވެރިކަމުގަ. އެ ސުވާލު އަންނަ ހިސާބު މި އެނދެ. 8000 ސޮފްޓްވެއާ ލައިސަންސިން އެބަހުރި ނަގާފަ. ދެން އެންސީޓީ މި އަނެއް ފޯރުކޮށްދޭތޯ ހިދުމަތްތައް ކިހިނެއްތޯ ތިބޭފުޅުން އަމިއްލައަށްތޯ އަނެއްކާވެސް މައިކްރޯސޮފްޓް އެ ލައިސަންސިން ހޯދާ އުޅެނީ ކިހިނެއްތޯ އެކަންތައް ނުވަތަ ޕައިރޭޓެޑް ވަރޝަންތައް ބޭނުން ކުރަނީތޯ ކިހިނެއްތޯ ބައެއް ފަރާތްތަކުގެ ވާހަކަ ދައްކާތީ އިނގޭތޯ؟ ޖަވާބު ދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުޤައްރިރު. އަދި މެމްބަރުންގެ ސުވާލަށް އަޅުގަނޑު ހަމަ ޖަވާބު އަރުވަން. މި ފުރަތަމަ އިއްޒަތްތެރި މެމްބަރު އަފީފްގެ ސުވާލަށް މި އަޅުގަނޑު ހަމަ ސާފުކޮށްދޭން ބޭނުން މި ޓްރައިބިއުނަލްގެ އަޑުއެހުންތައް، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލް ހުށަހެޅޭ މައްސަލަތަކުގެ އަޑުއެހުންތައް މި އޮންނަނީ ހަމަ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލް. އިނގޭތޯ؟ އެހެންނަމަވެސް، އަޅުގަނޑުމެން ހަމަ މި އަމިއްލަ ގެއިން ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލް މަސައްކަތަށް ހަމަ ދަތުރު ކުރަން އެބަ ޖެހޭ. ދަތުރު ކުރާ އެކި މެމްބަރުން މި އުޅުއްވަނީ އެކި ސަރަހައްދުތަކުގަ. މިސާލަކަށް، އަޅުގަނޑަށް އަމިއްލަ ހައިސިއްޔަތުން އަޅުގަނޑަށް ދެވިދާނެ އަމިއްލަ ކާރެއްގަ ވެސް، ނުވަތަ ކުޑައެއް ނަގަސް. އަޅުގަނޑުގެ ޝަކުވާއެއް ނެތް. އެހެންނަމަވެސް، މެމްބަރުންގެ ޝަކުވާތައް އެބަހުރި އެގޮތަށް. އިނގޭތޯ؟ އެގޮތަށް ވާރޭ ވެހޭ ދުވަހެއްގަ ތިމަންނާ ބިރުގަނޭ މިގޮތަށް ވާރޭ ތެރޭގަ ސައިކަލެއްގަ ދާން އެ ކަހާލުމުގެ ފުރުސަތު އޮތީމަ. ހަމަ މި ވެފަ ހުރި ކަންކަން އެހެން އަޅުގަނޑަށް ވެސް ހަމަ ދިމާވެފަ އެބަހުރި އެކަހަލަ ހާލަތްތައް. އެހެންވީމަ އެއީ ހަމަ ވެލިޑް ކޮންސާނެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ދެން، މެމްބަރު އަސްލަމް ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ މި 5500 އަކަފޫޓުގެ ޖާގައެއް އިނގޭތޯ؟ ދެން، ފާއިތުވެދިޔަ އަހަރުތަކުގަ އަޅުގަނޑަކަށް ޔަގީނެއް ނޫން ކީއްވެގެން ކަމެއް އަހަރުން އަހަރަށް މި އާކުރަމުން މި އަންނަނީ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން ވާނެ ނެޝަނަލް ޓެންޑަ ބޯޑަށް މާލިއްޔަތު ގަވާއިދު ބުނާ ގޮތުން މި 2.5 މިލިއަނަށްވުރެން އިތުރުވާތީ ނެޝަނަލް ޓެންޑަ ބޯޑަށް ހުށަހަޅަން އަޅުގަނޑުމެން މި ފްލޯ ސްޕޭސް ނުވަތަ މި އޮފީސް ސްޕޭސް ހޯދުމަށް މަސައްކަތް ކުރަނީ. އަޅުގަނޑު މި ރެކޮމެންޑޭޝަނެއް ނުވަތަ އަޅުގަނޑުމެންގެ ރިކުއަރމަންޓް ގޮތުގަ އަޅުގަނޑު ދަންނަވާފަ އިންނާނެ 5 އަހަރުގެ ދުވަހަށް އަޅުގަނޑުމެންނަށް އޮފީސް ސްޕޭސް ހޯއްދަވައި ދެއްވާށޭ. އޭރު ދެކަމެއް އަޅުގަނޑުމެންނަށް މި ހާސިލްވެގެން މިދަނީ. އެއްކަމަކީ އަޅުގަނޑުމެންނަށް ގާއިމްވެ ތިބެން އެއް ޖާގައެއް މި ލިބެނީ ދިގު މުއްދަތަށް ލިބުނީމަ އެ ދިގު މުއްދަތަށް ލިބޭ ހާލަތުގަ ކުއްޔަކަށް ވޭރިއޭޝަނެއް ނާދޭ. އަނެއްކަމަކީ މި ދިގު މުއްދަތަށް ލިބޭއިރު އަޅުގަނޑަށް ދެން ފުރުސަތު އެބައޮތް މިނިސްޓްރީ އޮފް ފިނޭންސްގަ ދަންނަވަން އަޅުގަނޑުމެންނަށް އޮފީސް ސްޕޭސް ލިބިއްޖެ މިހާރު އަޅުގަނޑުމެންނަށް ބޭނުންވާ ސެޓަޕް ގާއިމް ކުރުމަށް ބަޖެޓު ދެއްވާށޭ. އެ ދެކަންތައް އަޅުގަނޑު ހާސިލް ކުރަން ބޭނުންވަނީ. އިތުރު ސުވާލެއް ކުރެވިގެންދޭ އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރުގެ ފަރާތުން. މި ސޮފްޓްވެއާ ލައިސަންސްތަކުގެ ވާހަކަ. ސޮފްޓްވެއާ ލައިސަންސްތައް އެންސީއައިޓީން ފޯރުކޮށްދެއްވާ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ސިސްޓަމްތައް އައުޓްޑޭޓް ވެފަ ހުރީމަ، އެއްވެސް ވަރަކަށް އެ ސިސްޓަމްތަކާ އެ ސޮފްޓްވެއާތަކާ ކޮމްޕެޓިބަލްއެއް ނޫން. ދެން އަޅުގަނޑު މިހާރު، މާދަމާ، މިއަދު ނުވަތަ މާދަމާ އިއުލާނު ކުރާނެ އަޅުގަނޑުމެންގެ އާ ސަރވަރ ގަތުމުގެ މަސައްކަތް ހިންގުމަށްޓަކާ އެ ބިޑަށް ހުޅުވާލެވިގެން އެ ދަނީ. ފިނޭންސް މިނިސްޓްރީއަށް ދަންނަވަން އަޅުގަނޑުމެންނަށް ބަޖެޓެއް ދެއްވާފަ ވަނީ އެ މަސައްކަތަށް. އެހެން އެ އާ ސަރވަރެއް ހޯދާއިރު އަޅުގަނޑު މި ގަސްތު ކުރަނީ އެ ސަރވަރ ސޮފްޓްވެއާ އަޅުގަނޑުމެންނަށް އެ ސަޕްލަޔަރ ސަރވަރއާ އެކީ ފޯރުކޮށްދޭނެ އިންތިޒާމެއް ހަމަޖެހޭތޯ. އެހެންނަމަވެސް އެ ވަކިވަކި އިންޑިވިޖުއަލް ސިސްޓަމްތަކަށް އެޅޭނެ ސޮފްޓްވެއާ އެންސީއައިޓީއަކުން ފޯރުކޮށެއް ނުދެއްވާ. އެ ބޭފުޅުންގެ ސޮފްޓްވެއާތަކަކީ އެންމެ ފަހުގެ ސޮފްޓްވެއާތައް. އަޅުގަނޑުމެންގެ ސިސްޓަމްތައް މިހިރީ 8 އަހަރު 10 އަހަރު ކުރީގެ ސިސްޓަމްތައް. އެހެންވީމަ އެ ކޮމްޕެޓިބިލިޓީ އިޝޫސް ވަރަށް ބޮޑަށް އެބައުޅޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާމިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުޤައްރިރު. އަޅުގަނޑު ހަމަ މި ޓްރައިބިއުނަލްގެ ބޭފުޅުން ހަމަ މަރުޙަބާ ދަންނަވަން. އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ބަޖެޓު ކުޑަކަން ހަމަ ވަރަށް ބޮޑަށް ތި ފާހަގަކުރެވުނީ. އަޅުގަނޑު ވެސް ގަބޫލުކުރަން. ބަޖެޓު ކުޑަވާ އެންމެ މުއައްސަސާއަކުން ނޫން، ދިވެހި ދައުލަތުގެ ހުރިހާ މުއައްސަސާއަކުން ވެސް އެ ބަޖެޓު ކުޑަ މިއޮތީ ވެފަ. އެހެންނަމަވެސް އަޅުގަނޑަށް މި ލިބޭ އާމްދަނީއަށް ބަލާފަ އެވަރު ކޮށްދެވެން ނުހުންނަ ސަބަބުތައް ވެސް އެބަ. އޭގެ ތެރޭގަ ޓްރައިބިއުނަލްއަށް ވެސް މި ހަރަދު ކުޑަކުރުމަށްޓަކާ ކުރެވިދާނެ އެއްވެސް ކަމެއް ވޭތޯ؟ ވާނަމަ އެކަންކަމަށް ކިހާވަރަކަށް އިސްކަމެއް ދެއްވަންތޯ؟ ދެން އަނެއްކަމަކީ، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ބަލާ މައްސަލަތަކުގެ މައްސަލަޔަކުންތޯ، މި ސަރުކާރުތައް ބަދަލުވެގެން ދާ ވަގުތުތަކުގަ ވަޒީފާގެ ބަދަލުގެ ގޮތުގަ ބޮޑެތި ބޮޑެތި އަދަދުތަކުން ފައިސާ ދޭން މި ޖެހެނީ. އެނގޭތޯ؟ އެއީ މިހާރު ވަރަށް ބޮޑު ސަގާފަތަކަށް އެކަން ވެއްޖެ. ދެން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ބައެއް ހާލަތުގަ އެބަ މަޑުކުރައްވާ ކަންނޭނގެ އޭގެ ކޮންމެސް ކަހަލަގެ ކޮޅެއް އޮތީމަ، މި މާ ފަހުން އެއްކަލަ އެ ފަހި ގޮތެއް ލިބުނީމަ އެކަންކަމުން އެ ބަދަލު ހޯދުމަށް. މި ބާވަތު ކަންކަން މި ކުރިމަތި ވަނީ ޓްރައިބިއުނަލުގެ ބެލޭ މައްސަލަތައް މިހާ ހަރުދަނާ ނޫންވީމަތޯ ނޫނިއްޔާ ކޮބާތޯ މީގަ ފާހަގަކުރެވޭ މައްސަލަޔަކީ؟ އަޅުގަނޑު ދެން ފުރުސަތު މި އަރުވަނީ ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔައުގޫބް އަބްދުﷲ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ފިގަރ ފަހަރެއްގަ ރަނގަޅު ނުވެ ހިނގާދާނެ ކަމަށް އަޅުގަނޑު ދެން އަޑު އިވުނު ގޮތަށް ނޯޓްކޮށްފަ އިންނާނެ. 2017ގެ 205 މައްސަލަ، 18ގެ 240، ދެން 19ގެ 259، އެ ރޭންޖު ދިޔަ ކަމަށް. ދެން އަޅުގަނޑު ސުވާލަކީ މީގެ ތެރެއިން ކޮންމެ އަހަރެއްގެ ނިމުނީ ކިހާ މައްސަލައެއްތޯ؟ އެއީ އަޅުގަނޑު ސުވާލަކީ. ދެން އޭގެ އިތުރަށް މި ވެހިކަލްއެއްގެ ވާހަކަ ދައްކަވާތީ އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ވަރަށް ބައިވަރު މި އިންސްޓިޓިއުޝަންސްތައް މިނިވަން މި މެމްބަރުންތައް އައްޔަން ކޮށްފަ ހުރި ތަންތަން އެބަހުރި. އަޅުގަނޑަކަށް މި ވެހިކަލްއެއް ހަމަޖެއްސުމަކީ އެއީ އެހާ ދެކޮޅު ޖެހޭ ކަމެއް ކަމަށް ނުފެންނާތީ. އެހެން ނޫނީ ދެން ކޮންމެ އިންސްޓިޓިއުޝަނަކުން ވެސް ކޮންމެ މެމްބަރަކަށް ވެހިކަލްއެއްގެ ރިކުއެސްޓް އައިސްދާނެތީ. އެހެން އަޅުގަނޑަށް އެކަން އެހެން ކުރަން ނުފެންނަ ވާހަކަ ވެސް ދަންނަވާލަން. ޝުކުރިއްޔާ. އަޅުގަނޑު ދެން ފުރުސަތު މި އަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިމް. ޝުކުރިއްޔާ މުޤައްރިރު. މަރުޙަބާ. އަޅުގަނޑުގެ ސުވާލު، ބައެއް ސުވާލު ޖަވާބުވެސް ލިބިއްޖެ. އަސްލަމް އެ ކުރެއްވި ސުވާލު، އޮފީސް ސްޕޭސް ތިބޭފުޅުންގެ މިހާރުވެސް އަޑުއެހުމުގެ ހަތަރު ކޮޓަރި އިންނެ ވާހަކަ ވިދާޅުވި އިތުރަށް އަދި ބޭނުންވާ ވާހަކަ. އެހެންވީމަ، އިތުރު ސްޕޭސް މިހާރު 5000 އަކަފޫޓަށްވުރެ ބޮޑު ތަނެއްގަ ކިހާ ސްޕޭސެއްތޯ ތިބޭފުޅުން ހަގީގަތުގަ ބޭނުންފުޅު ވަނީ؟ ދެން އެވަރު ސްޕޭސްއަކަށް ތިބޭފުޅުން ބަޖެޓްގަ މިނިސްޓްރީގަ، ފިނޭންސް މިނިސްޓްރީގަ ދެންނެވިންތޯއޭ ބަޖެޓްގަ؟ ދެން ވިދާޅުވެއްޖެ މިނިސްޓްރީގަ ދެންނެވި ބަޖެޓް ވެސް ގިނައިންނޭ ބަޖެޓް ދެއްވާފަ. ދެން އިތުރަށް އަނެއްކާ ބަޖެޓް ހޯއްދަވަން މި ޖެހެނީ ތިބޭފުޅުން މި ފާހަގަކޮށްފަ ހުރި ކަންތައްތަކުގަ. ދެން މި ހަމަ އެކަނި 2020ތޯ ނޫނީ މި ވޭތުވެދިޔަ 5 އަހަރު ތެރޭގަ ތިބޭފުޅުން ބޭނުންވި، މި ޓްރައިބިއުނަލުން ބޭނުންވި ބަޖެޓް ނުދެއްވީތޯ އެ ސަރުކާރު؟ އެ ސުވާލު ޖަވާބު ދެއްވި. ޖަވާބު ދެއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުޤައްރިރު. އާދެ، އިއްޒަތްތެރި މެމްބަރު އާމިރު ކުރެއްވި ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ ދެތިން ކަމެއް ފާހަގަކޮށްލާނަން. ކޮސްޓް އެފިޝަންސީ ނުވަތަ އަޅުގަނޑުމެން ހަރަދުތައް ކުޑަކުރުމުގެ ބޭނުމުގަ އަޅުގަނޑުމެން ކީއްތޯ ކުރީ؟ އަޅުގަނޑުމެންގެ ހަރަދުތައް އެއްވެސް އަހަރެއްގަ ބޮޑުވެފަކާ ނުވާނެ. އިނގޭތޯ؟ ފާއިތުވެދިޔަ އަހަރުތަކުގަ މި އަޅުގަނޑުމެންގެ އަހަރީ ރިޕޯޓަށް ބައްލަވާލައްވައިފިއްޔާ ހަމަ އަބަދުވެސް އެ އިތުރު ވާތަން މި ފެންނަނީ. އެއީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މެމްބަރުންގެ އަދަދު އެ ގާނޫނީ އަދަދާ ދިމާ ނުވާތީ އަންނަ ފަރަގެއް މި އަންނަނީ. މުސާރައާ އިނާޔަތްތަކުގެ ކޯޑުން ހަމަ ކޮންމެ ފަހަރަކުވެސް އިތުރުވެގެން މިދަނީ. އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ހަރަދަކަށް މި އިންނަނީ ހަމަ މުވައްޒަފުންގެ މުސާރަޔާ، ތަނުގެ ކުއްޔާ. އެ ދޭއްޗަކީ އަޅުގަނޑުމެންނަށް އެއަށް އެހާ ބޮޑަށް ކުޑަކުރެވޭނެ މި ފުރުސަތު އޮތް މި ކޯޑުތަކެއް ނުވަތަ ހަރަދުތަކެއް ނޫން. މި ދެން ހަމަ އެއާއެކީ އަޅުގަނޑުމެންގެ އިތުރު ގޮތްގޮތުން ހަރަދު ކުޑަކުރަން ބަލާއިރު، ދައުލަތުގެ މާލިއްޔަތު ގަވާއިދުގަ އެބަހުރި ފާހަގަކުރައްވާ، މި ބަޔާންކުރައްވާ ކަންކަން މި މަސައްކަތް ކުރާ ހާލަތުގަ މުވައްޒަފުންނަށް ސައިދިނުމުގެ މި އުސޫލެއް، މި ކާންދިނުމުގެ އުސޫލެއް، ރޭގަނޑު ގަޑިއަށް މަސައްކަތް ކުރާ ކަމަށް ވަނީ ހަމަ ކޮއްތު ފައިސާޔާ ކަންކަން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިއްޔެ އަޅުގަނޑުމެންނަށް މި އޮފީސް ސެޓަޕް ބަދަލުކުރުމަށް މި ވަގުތުތަކެއް ދިޔަ. އިނގޭތޯ އިއްޔެއަކީ ނޮވެމްބަރު 11. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑުމެންގެ މުވައްޒަފުންތަކެއް ނިކުމެ އޮފީސް ސެޓަޕް ބަދަލުކުރުމަށް މަސައްކަތްތަކެއް ކުރި. އަޅުގަނޑުމެންގެ ބަޖެޓަކުން ނެތް އެއްވެސް ވަރަކަށް މުވައްޒަފުންނަށް ކާންދިނުމުގެ ކެޕޭސިޓީއެއް ނުވަތަ އިތުރު ފައިސާއެއް ނެތް. އެހެން އަޅުގަނޑު އަމިއްލަ ޖީބުން ހަމަ މި ކާއެއްޗިހި ގަނެދީގެން، ބޯއެއްޗިހި ގަނެދީގެން އަޅުގަނޑު މަސައްކަތް ކުރުވީ. އެއީ ކޮންމެ ގޮތެއްގަވެސް އެ މުވައްޒަފުންނަށް މި ކާން ނުދީފިޔާ ނުވަތަ ބޯން ނުދީފިޔާ ފަހުން ޝަކުވާ އަންނާނެ، ގްރީވަންސަސް އަންނާނެ. އެ މުވައްޒަފުން ހިތްހަމަ ޖައްސާދިނުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އެ ޓްރައިބިއުނަލްގެ ރައީސްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދެކެނީ އަޅުގަނޑު އަމިއްލަ ޖީބުން ހަރަދުކޮށްގެން ވެސް މުވައްޒަފުންގެ ކޮންފިޑެންސް ނުވަތަ މުވައްޒަފުންގެ މި ސެޓިސްފެކްޝަން ރަނގަޅަށް ގާއިމް ކުރެވިއްޖެ ކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެންގެ ރަސްމީ ހައިސިއްޔަތުން ކުރަންޖެހޭ މަސައްކަތްތަކަށް ފަހި މާހައުލެއް ފަހިވެގެން ދާނެ ކަމަށް. ދެން ހަމައެއާއެކީ އަޅުގަނޑުމެން މި ކަރުދާސް ބޭނުން ކުރުމުގެ ޑްރާފްޓް އެއްޗެހި ތައްޔާރު ކުރާއިރު އަބަދުވެސް މި ބޭނުން ކުރަނީ ދެފުށް. އެއީ ލިޔެފަ ނުވަތަ ޑިސްކާޑް މި އެއްފަހަރު އެއް ސައިޑަށް ޕްރިންޓު ކޮށްލާ ޑިސްކާޑް ކުރުމަށް ބަދަލުގަ އަޅުގަނޑު ހަމަ ދެފުށަށް ޕްރިންޓު ކޮށްގެން އެ ޑްރާފްޓްތައް މި ވީހާވެސް ކަރުދާހުގެ ބޭނުންތައް ވެސް މަދުކޮށްގެން އަޅުގަނޑު މަސައްކަތް ކުރަނީ. މި މިސާލަކަށް އަޅުގަނޑުގެ ރިޕޯޓުތައް ދިގު ވާހަކަ، ދިގު ޝަކުވާ މި ބޭފުޅުން އެބަ ކުރައްވާ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ކޮންމެ ފަހަރަކުވެސް އީމޭލްގެ ޒަރީއާއިން އަޅުގަނޑުގެ ރިޕޯޓް މި ހިއްސާ ކުރަނީ. ކޮށްފަ ހަމަ އެ ސޮފްޓް ކޮޕީސް މި ގެންގުޅޭ ރިޕޯޓް އެއްޗިހި ޝެއާ ކުރާއިރުވެސް ނުވަތަ ރިޕޯޓް އެއްޗިހި ޑްރާފްޓް ކުރުމުގެ ތެރޭގަވެސް. ދެން ހަމަ މެމްބަރުގެ ސުވާލަކަށް ވެއްޖެ މި ބަދަލު ނަގައިދިނުމުގަ ނުވަތަ މައްސަލަތައް ނިންމުމުގަ މި ވަޒީފާއާ ބެހޭ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ރާޔަށް އަދި ހާގެ ތިންވަނަ ނަންބަރަށް ރިއާޔަތްކޮށް ބަދަލު ނަގައިދިނުމުގެ މައްސަލަ ނުވަތަ މައްސަލަތައް ލަސްކުރާ ވާހަކަ މި އެ ހަމަ ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބިދޭ އިޚްތިޔާރެއް އިނގޭތޯ ކޮންމެ މެމްބަރަކަށް ވެސް. މި މައްސަލައިގެ ބާވަތަށް ނުވަތަ މައްސަލައިގެ ކަން ހިނގާފައި ގޮތަށް ބަލާފަ، ދެފަރާތުގެ މަސްލަހަތަށް އެންމެ އެކަށީގެންވަނީ ބަދަލެއް ނަގައިދިނުންތޯ ނުވަތަ އެ މި ގާނޫނީ އުސޫލުތައް ގާއިމްކޮށްފަ ނުވަތަ އިޖުރާއީ އަދުލުވެރިކަން، މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމްކޮށްފަ ހުރި މިންވަރަށް ބަލާފަ، އެ ބަދަލު ނަގައިދިނުމުގެ އުސޫލެއް ހަމަ ދިވެހިރާއްޖޭ ހައިކޯޓުން އަޅުގަނޑުމެންނަށް ފަހިކޮށްދީފަ އެބަވޭ. ދެން ބަދަލު ނަގައިދިނުމުގަ ހަމަ ރިއާޔަތްކުރާނެ މި ފެކްޓަރސްތަކެއް ނުވަތަ މިންގަނޑުތަކެއް ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ހައިކޯޓުން ގާއިމްކޮށްދީފަ އެބަވޭ. އެހެން އެކަންކަމަށް ރިއާޔަތްކޮށްފަ އެ މެމްބަރުގެ އިޚްތިޔާރުގަ އޮތް ތަޤްދީރީ ބާރެއް އިނގޭތޯ. ދެން އެއަށްވުރެ މިދެންނެވި މިންވަރަށްވުރެން އިތުރަށް އެކަމުގެ ތަފްސީލަށް ދާކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން މި ބައްދަލުވުމުގެ ބޭނުމަކީ އެ ނޫން ކަމަށް ވާތީ. ދެން މެމްބަރު ޔައުގޫބް ކުރެއްވި ސުވާލުތަކަށް މި ނުނިމިވާ މައްސަލަތަކުގެ އަދަދު މި 2017ގަ 205 މައްސަލަ ހުށަހެޅިގެން ދިޔަ. އެހެންނަމަވެސް އެއް މައްސަލަ މިހާރު ނުނިމި އޮތީ. އިނގޭތޯ؟ އެއީ އެ މައްސަލައިގަ ނިންމުނު އިޖުރާއީ ނިންމުމެއް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިސްތިއުނާފް ކުރެވިގެން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން އަނބުރާ އަޅުގަނޑުމެން އެ މައްސަލަ ބަލާ ފައިސަލާ ކުރަނީ ނިންމުމެއް ނިންމުމަށް އަންގަވާފަ ވާތީ އެ މައްސަލަ މިހާރު ކުރިއަށް ދަނީ. 2018ގެ 241 މައްސަލައިގެ ތެރޭ މިހާރު ނުނިމި ވަނީ 19 މައްސަލަ. އިނގޭތޯ؟ 2019ގެ 252 މައްސަލައިގެ ތެރޭ 187 މައްސަލަ ނުނިމި ވަނީ. ދެން 2018ގެ މައްސަލަތައް ނިންމުމަށް އަޅުގަނޑުމެން މެމްބަރުންގެ މަޖިލީހުން ނިންމާފަ ވާނީ މި ޑިސެމްބަރު 15ގެ ކުރިއަށް. ނޮވެމްބަރު 30އަކީ އެންމެ ފަހު ތާރީހެއް ނަމަވެސް، އިސްތިސްނާއީ ހާލަތެއް ކުރިމަތިވެއްޖެ ހާލަތެއްގަ ޑިސެމްބަރު 15 ކުރިއަށް މައްސަލަތައް ނިންމުމަށް ހުރިހާ މެމްބަރުވެސް މަސައްކަތް ކުރައްވަން ވާނެ. ދެން ވެހިކަލް އިޝޫގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތީ މި އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ދެފަރާތެއްގެ ދެމެދުގަ އުފެދޭ ހުސޫމާތެއް ހައްލުކޮށްދިނުމަށް އެންމެ އަދުލުވެރި ގޮތެއްގަ. ކޮންމެ ގޮތަކަށް ނިންމި ކަމުގަ ވިޔަސް ހިތްހަމަ ނުޖެހޭ ކޮންމެސް އެއްފަރާތެއް އުޅޭނެ. މެޖޯރިޓީ މައްސަލަތަކުގަ އެ މައްސަލަ ހުށަހެޅި ފަރާތާ އެއްކޮޅަށް ނިމިއްޖެ، މައްސަލަ ރައްދުވާ ފަރާތުން ނުރުހުން ފާޅު ކުރައްވާނެ، މައްސަލަ ރައްދުވާ ފަރާތާ އެއްކޮޅަށް ނިމިއްޖެ ކަމަށް ވަނީ މައްސަލަ ހުށަހެޅި ފަރާތުން ނުރުހުން ފާޅު ކުރައްވާނެ. ހަމަ އެގޮތަށް ކަންކަން ދާއިރު އަޅުގަނޑުމެން ވަރަށް ބޮޑު ނުރައްކަލެއްގެ ތެރޭގަ މި ތިބެނީ މިގޮތަށް އެކްސްޕޯޒް ވެގެން ތިބޭ ކަމަށް ވަނީ ވިއްޔާ. ހަމަ މި ޒާތީ ދިރިއުޅުމުގެ މާހައުލުގެ ތެރޭގަ މިސާލަކަށް ފިހާރައަކަށް ގޮސް އެއްޗެއް ގަނެލަން އުޅޭއިރުވެސް ހަމަ އަޅުގަނޑުމެން ބަލަމުންދާ މައްސަލައެއްގެ ހަސްމަކު އެޕްރޯޗް ކުރައްވާ ވިދާޅުވެފާނެ މި މަޖިލީހަށް އެކަށީގެން ނުވާ ބަހުރުވަޔަކުން އަޅުގަނޑުމެންނާ ހަމަ މުހާތަބު ކުރުން އެކަށީގެންވޭ. އެކަހަލަ ހާލަތްތައް އަޅުގަނޑަށް ދިމާވެފަވެސް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ވަރަށް ކުރު ގޮތަކަށް ދަންނަވާނީ ތިގޮތަށް ޓްރައިބިއުނަލުން ބޭރުގަ ނުވަތަ މައްސަލަ މަޖިލީހުން ބޭރުގަ އަޅުގަނޑުމެންނާ ތިގޮތަށް މުހާތަބު ކުރައްވައިގެން ލިބިވަޑައިގަންނަވާނެ ފައިދާއެއް ނުވަތަ މަންފާއެއް ނޯންނާނެ. ހަމަ މައްސަލަ މަޖިލީހުގަ ތި ހުރިހާ ވާހަކައެއް ދައްކަވާށޭ. މި ދެން އަޅުގަނޑުމެންގެ މެމްބަރުންގެ ތެރޭގަ އެބަ ތިއްބެވި ހަތަރު އަންހެން ކަނބަލުން. އެހެންވެ އެބޭފުޅުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ވެސް އަޅުގަނޑުމެން ރިއާޔަތް ކުރަން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން މެމްބަރ ނާޒިލް ކުރެއްވި ސުވާލުތަކަށް މި އޮފީސް ސްޕޭސްގެ ވާހަކަ، މި އަޅުގަނޑުމެންނަށް މިހާރު ހުރި އޮފީސް ސްޕޭސުން ވެސް ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރޭ. އެހެންނަމަވެސް އެއް އަހަރަށް ލިބެމުން ދާތީ އަޅުގަނޑުމެންނަށް އެތަނުގެ ސެޓަޕް ބަދަލު ކުރެވޭނެ އިންތިޒާމެއް ހަމަޖެހިފަކާ ނެތް. އެ ބަޖެޓަށް އަހާކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން. އެ ބަޖެޓު ނުލިބޭނެކަން ގާތްގަނޑަކަށް ކަށަވަރު އަޅުގަނޑަށް. އެ އެއް އަހަރު ދުވަހަށް ލީސް ޕީރިއަޑް އިންނަ ތަނެއްގަ ބޮޑު މި ދޮޅު މިލިއަން ނުވަތަ 2 މިލިއަން ރުފިޔާގެ ބަޖެޓެއް އަޅުގަނޑުމެންނަށް ދިނުމަކީ ނާދިރު ހާލަތެއް. މި މިހާރު އިން ސްޕޭސްގެ އަޅުގަނޑުމެންނަށް މި ރަނގަޅަށް އެތަނުގެ އިންޓީރިއާ ހަދާލެވިއްޖެ ކަމަށް ވަނީ ވިއްޔާ، މި އިތުރު ދެ އަޑުއަހާ ކޮޓަރި އަޅުގަނޑުމެން ބޭނުންވަނީ. މިހާރުގެ އަޑުއަހާ ކޮޓަރިތަކަކީ އެކަށީގެންވާ މިންވަރަށް ވުރެން ބޮޑެތި އަޑުއަހާ ކޮޓަރިތަކެއް. ތިން މެމްބަރުން ތިއްބަވައިގެން ޕެނަލް މައްސަލަތައް މި ބާއްވަނީ ގާތްގަނޑަކަށް 10% ނުވަތަ 15% މައްސަލަތަކުގެ. އެހެން ޕެނަލް މެމްބަރުން، ތިން މެމްބަރުން ތިއްބަވާ މިންވަރަށް ޖާގަ ލިބިދޭ އެއް އަޑުއަހާ ކޮޓަރި. ދެން ހަމަ ވަކިވަކި މެމްބަރުން ތިއްބަވާ މައްސަލަތައް ކުރިއަށް ގެންދެވޭނެ މިންވަރަށް ތިން އަޑުއަހާ ކޮޓަރި އަޅުގަނޑު މި ޕްރޮޕޯޒް ކުރަނީ. ހަމަ އެގޮތަށް އަޅުގަނޑު ޓެންޑަ ބޯޑަށް ލަފާ އަރުވާފަވެސް ވާނެ. މި ފާއިތުވެދިޔަ 5 އަހަރުގެ ތެރޭގަ މި ޓްރައިބިއުނަލްގެ ބަޖެޓް އިތުރު ކުރުމަށް މަސައްކަތް ކުރެވިފަވޭތޯ. އަބަދުވެސް ހަމަ ޓްރައިބިއުނަލްގެ ބަޖެޓް މި 8 މިލިއަން ނުވަތަ 10 މިލިއަނާ ދޭތެރޭގެ އަދަދެއް މި އަބަދުވެސް މި ހޯދުމަށް މި އެދެނީ. އެހެންނަމަވެސް ބަޖެޓު ނިމިގެން ފާސްވެގެން އަންނައިރު އަޅުގަނޑުމެންނަށް މި ލިބެނީ 6 މިލިއަން ނުވަތަ 8 މިލިއަނާ ދޭތެރޭގެ ބަޖެޓެއް. އެހެން އެ ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންކަން ކުރާއިރު އަބަދުވެސް ހަމަ ޒަރޫރީ ކަންކަން އަޅުގަނޑުމެންނަށް މި ކުރެވެނީ. މިސާލަކަށް އެ ސިސްޓަމެއް ހަލާކުވެއްޖެ ނުވަތަ އިކްވިޕްމަންޓެއް ހަލާކުވެއްޖެ ކަމަށް ވަނީ ހަލާކުވާ އެއްޗެއް ރިޕްލޭސް ކުރުމުގެ މަސައްކަތް އެކަނި މި ކުރެވެނީ. އާ އެއްޗެއް މި އިތުރު އެއްޗެއް ގަތުމުގެ ފުރުސަތެއް ނުލިބޭ. ދެން ހަމައެއާއެކީ މި ފާއިތުވެދިޔަ 5 އަހަރު ތެރޭގަ އިތުރަށް ކުރެވުނު ކޮން މަސައްކަތެއް އަޅުގަނޑަށް ފާހަގައެއް ނުކުރެވޭ އެއްވެސް ހާލެއްގަ މި ގަވާއިދާ އެއްގޮތަށް މަސައްކަތްތަކެއް ކުރެވިފަ ހުރި ތަނެއް. އެއީ ޓްރައިބިއުނަލްގެ މިއަހަރުގެ އޮޑިޓަށް ހުށަހެޅިގެން ދިޔައިރު ހަމަ ކަންތައްތަކެއް ފެންމަތިވެގެން ދިޔަ. އަޅުގަނޑަކަށް ޔަގީންކޮށް ދަންނަވާކަށް ނޭނގެ އޭރު ހިންގުމާ ހަވާލުވެ ތިއްބެވި ބޭފުޅުންނަށް ގާނޫނު އެނގިވަޑައި ނުގަންނަވަނީ ކަމެއް ނުވަތަ އެ ބޭފުޅުން ހަމަ މި އެ މަސައްކަތް ނުކުރެއްވީ ކަމެއް. އިނގޭތޯ؟ އެ އަޅުގަނޑަށް ދަންނަވާކަށް ނޭނގެ. އެހެންނަމަވެސް، މާލިއްޔަތު ގަވާއިދާ އެއްގޮތަށް އޮނިގަނޑެއް ބަދަލު ކުރެވިގެން ދާ ހާލަތުގަ ނުވަތަ މުވައްޒަފަކު އިތުރަށް ނަގާ އެ މުވައްޒަފު މި ބަޖެޓުން މުސާރަ ދޭ ހާލަތުގަ ފިނޭންސް މިނިސްޓްރީން ހުއްދައެއް އެބަ ހޯދަން ޖެހޭ. އެ ހުއްދަވެސް ނުހޯއްދަވާ މި ހަމަ ދެ މަގާމެއް އާކުރެވިގެން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނުނީ. ލިޔެކިޔުމަކުން ފެންނާކަށްވެސް ނެތް ކިހިނެއްތޯ އާކުރެވިގެން ދިޔައީކީ. އެގޮތަށް މައްސަލަތަކެއް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު މިހާރު މަސައްކަތް ކުރަނީ ހަމަ ހުރިހާ މުވައްޒަފުންނަށްވެސް އެ މުވައްޒަފެއްގެ ދާއިރާއިން އެ މުވައްޒަފު ކުރަންޖެހޭ ކަމެއް ފުރިހަމައިން އެ މުވައްޒަފަކަށް އެނގެންވާނެ ގާނޫނީ ގޮތުން އެކަން ކުރަންޖެހޭ ގޮތާ އޭގެ ރިޕަކަޝަންސްއާ އެ އޮންނަ އިޖުރާއަތަށް. އަޅުގަނޑާ ހަމަ މައްސަލައެއް ހިފައިގެން ވަޑައިގަންނަވާއިރު، އެއަށް ހައްލެއްވެސް ގެންނަވާށޭ. އެހެން ނޫނިއްޔާ އަޅުގަނޑަކަށް ނެތް މި އަޅުގަނޑާއެކު މަސައްކަތް ކުރާ މުވައްޒަފުން އެމްޕަވަރ ކުރުމުގެ ނުވަތަ އެބޭފުޅުން އާ އެއްޗެއް ދަސްކޮށްދިނުމުގެ ފުރުސަތެއް. އަޅުގަނޑު ބަޖެޓަކުންނެއް 18,000 ނުވަތަ 19,000 ރުފިޔާ މި މުވައްޒަފުންގެ ޓްރޭނިންގ ދިނީ. އެހެން އިންޓަރނަލީ އެ ޓްރޭނިން ނުދީއެއް އަޅުގަނޑަކަށް ނެތް އިންސްޓިޓިއުޝަން ހުރިހާ މުވައްޒަފުން އެކީގަ ކުރިއެރުވޭނެ ވެއްޓެއް. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ދެން ފުރުސަތު މި އަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބް. ޝުކުރިއްޔާ. މި ތިބޭފުޅުން ބަޖެޓުގެ ދަތިކަމުގެ ވާހަކަ ވިދާޅުވެއްޖެ. އެހެންނަމަވެސް ތިބޭފުޅުންގެ މަސައްކަތްތައް ބަރާބަރަށް މަސައްކަތުގެ ރޭޓު ނޫނީ މަސައްކަތްތައް ނިމެމުންދާ ވަރު އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރަނގަޅު އަދަދެއްކަމުގަ އަޅުގަނޑު ފާހަގަ. އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ ބަޖެޓަށް އިތުރަށް ކިހާވަރެއްތޯ ތި ވިދާޅުވި ހުރިހާ ކަންތައްތަކަށް ތިކޮޅުން ބޭނުންފުޅުވަނީ. އަދި މި ފުލް ފްލެޖް ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލް ހިންގުމަށް ބޭނުންވާ ބަޖެޓަކީ ކޮބައިތޯ؟ އަދި އަޅުގަނޑު ދެން ފުރުސަތު މި އަރުވަނީ ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް. އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑު ހަމަ މި ތިން ސުވާލެއް އެބައުޅޭ އިނގޭތޯ. ދެން ވަރަށް ދެރަވެއްޖެ އަސްލު ޓްރައިބިއުނަލްގެ ރައީސް ދެން އެހާ ދެރަވެފަ މިތާނގަ ވާހަކަފުޅު ދައްކަވާތީ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ވަރަށް ގިނަ މި ވަޒީފާތައް ވެސް އިތުރުވެއްޖެ، ޕްރައިވެޓް ސެކްޓަރ ވަކިން ހާއްސަކޮށް ވަރަށް ބައިވަރު ވަޒީފާތައް އިތުރުވެއްޖެ. އޭގެ މާނައަކީ ހަމަ މައްސަލަތައް ވެސް އިތުރުވާނެ. ދެން މީގަ މި ވާހަކަފުޅުގަ ވިދާޅުވެއްޖެ 2017، 2018އަށް ވުރެން ވެސް މިހާރު އަސްލު އިޝޫސް ގިނައޭ، މައްސަލަތައް ވެސް ގިނައޭ. އަސްލު މި ކިހިނެއް ކަން އެހެން އަނެއް ދެނެގަންނަން އެނގިވަޑައިގަންނަވާތޯ ފުރަތަމަ ސުވާލު އިނގޭތޯ. ދެން އެއްވެސް ކަހަލަ މި ސްޓެޓިސްޓިކްސްއެއް އެބަ ގެންގުޅުއްވަންތޯ މި ދައުލަތުގެ ކިހާ މައްސަލައެއްތޯ މި ދަންނަވަނީ މި ވަޒީފާގެ ދައުލަތުގެ ވަޒީފާ އަދާކުރައްވާ ބޭފުޅުން ކިހާ މައްސަލައެއްތޯޔާ، ދެން ޕްރައިވެޓް ސެކްޓަރގަ ވަޒީފާ އަދާކުރައްވާ ބޭފުޅުން ކިހާ މައްސަލައެއްތޯޔާ، މިގޮތަށް އެބައޮތްތޯ. ދެން ރިސްކް އެލަވަންސެއް ލިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން އިނގޭތޯ. މި ތިބޭފުޅުން ތި މަސައްކަތް ކުރައްވާ މާހައުލުގަ މިހާރު ދެން ކަންތައްތައް ދިވެހިރާއްޖޭގެ މި އަބުރުގެ ގާނޫނު ވެސް މިހާރު ނޯވޭ. އެހެންވީމަޔާއެކީގަ ދެން ހަމަ ވަރަށް މި ވަރަށް ގިނަ ކަންތައްތައް އޭގެ ތެރެއިން އަންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ރިސްކް އެލަވަންސެއް މިހާރު އޮވޭތޯ؟ އަދި ނެތްނަމަ ކިހާވަރެއް ތިބޭފުޅުން އަނެއް ރިކުއަރމަންޓަކީ ކިހާވަރެއްތޯ؟ ދެން އިއްޒަތްތެރި މުގައްރިރު، އަޅުމެން ހަމަ ފާހަގަކުރަން ޖެހޭ ދެއްތޯ މި އަޅުމެން މިއުޅެނީ މި މުއައްސަސާތައް ހަރުދަނާކޮށް ރަނގަޅުކުރަން، އެ މުއައްސަސާތަކުގަ ހުރި މައްސަލަތައް ހައްލުކުރަން. މީގަ ދައުލަތުން އަޅުމެންނަށް އެބަ ފެނޭ ވަރަށް ބޮޑަށް މި އިސްރާފް ކުރާތަން، އިސްރާފް ކުރާތަން. އިނގޭތޯ މި އެމްބަސީ ތަންތާނގަ މިސާލަކަށް ބަލާލީމަ އަޅުމެންނަށް އެބަ އެނގޭ މި ބައެއް އެމްބަސީތަކުގަ އެބަ ތިއްބާ، މިސާލަކަށް ޔޫކޭގަ އެބަ ތިއްބާ ސޮއިކޮށްލާފަ މާސިޑީސް ކާރުގަ އެންމެ ޕްރައިމް ލޮކޭޝަނުން އެޕާޓްމަންޓް ނަންގަވައިގެން މި ކުރާ ކަމެއް އަޅުމެންނަކަށް ނޭނގެ. އެކަމަކު މިކަހަލަ މުއައްސަސާއެއްގަ، މުއައްސަސާއަކަށް އަޅުމެން ފައިސާ ދޭންވީމަ އަޅުމެންނަށް ތަންކޮޅެއް އުނދަގޫވާހެން އަޅުމެންނަށް ހީވާތީވެ، މި ކަންތައްތައް އަސްލުގަ އަޅުގަނޑު އެދެން ހަމަ ޓްރައިބިއުނަލްއަށް ހަމަ ވީހާވެސް ރަނގަޅަކަށް އެބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަކަށް ބަޖެޓު ދެވޭނެ ކަހަލަ ގޮތަކަށް އަޅުމެން މި ކޮމިޓީން ނިންމަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޣަފޫރު މޫސާ. މި އަޅުގަނޑަށް ހަމަ ފެންނަނީ މި ސިޔާސީ ނުވެ ގެންދިޔައްޔާ. ހުރިހާ ބޭފުޅުން އިނގޭ މެލޭޝިއާ ކިތައް މުވައްޒަފުން ތިބިކަން މިދިޔަ ސަރުކާރުގަވެސް. އެހެން ނޭނގޭ ކަމެއްގެ ވާހަކަ ދައްކާކަށް ނޫން އަޅުގަނޑު މިއުޅެނީކީ. މި އަޅުގަނޑު ހަމަ މި ސާފުކޮށްލަން ބޭނުންވަނީ މިސާލަކަށް މި 11 މިލިއަންއަށް ބަޖެޓު ލިބިއްޖެ ނަމަ ތިބޭފުޅުން ތި ވިދާޅުވަނީ މިހާރު ހުރި ކަންތައްތައް ހައްލު ކުރެވޭނެ. ދެން އެ ކިހާވަރެއްގެ ފޯކާސްޓެއްތޯ؟ އަނެއްކާ މި އަންނަ އަހަރު ބުނާނެ އަނެއް 11 މިލިއަން ދިނީމަ އަނެއްކާ ތިމަންނަމެން ބަޖެޓު ކުޑައޭ. އިތުރަށް 2 މިލިއަން ބޭނުންވޭ. އެހެންވީމަ އަޅުގަނޑުމެން 11 މިލިއަން ލިބިއްޖެ ނަމަ ތިބޭފުޅުންނަށް ކުރިއަށް މި 5 އަހަރު ދުވަހަށް މި ރޭންޖުގަ ހިފެހެއްޓޭނެތޯއޭ؟ ހަމަ މި ޖަމްޕު ނުކޮށް އިތުރަށް. މި އަސްލު ވާގޮތަކީ އަނެއް އެ ތިބޭ މި ބޭފުޅުންގެ ވިސްނުމާ އެއްކޮށް ތަން މިދަނީ ބައްޓަން ކުރަމުން. އަޅުގަނޑުމެން ކިހާވަރެއްގެ ކޮމިއުނިޓީ ކަމަށް ޚިދުމަތް ދެނީކީއެއް ނުވިސްނާ. ހަމަ ކޮންމެ އަހަރަކު ބަޖެޓު ބޮޑުކުރަމުން މި ދަނީ ދައުލަތުގެ ހުރިހާ ތަނަކުން. ދައުލަތުގެ ބަޖެޓު ވަރަށް ބޮޑުވެގެން މިދަނީ މިހާރު. އެ ތިބޭފުޅުންގެ މި ހެދިފާ ޕްލޭނާ އެއްގޮތަށް އަޅުގަނޑުމެން 11 މިލިއަން ދީފިއްޔާ އަނެއްކާ މި އަންނަ އަހަރު ބުނެފާނެ އަދި 2 މިލިއަން އިތުރުކޮށްދޭނެ، 13 މިލިއަނަށޭ އަޅުގަނޑުމެންނަށް ދެން މިކަން ވާނެ. އެހެން އެބަ ޖެހޭ މި 5 އަހަރަށް ނޫނީ އޮންނަ ސީލިން ޕްލޭނެއް އޮންނަ. އޮތީމަ އަޅުގަނޑުމެންނަށް އެކަން ކޮށްދެވޭނެ. އެހެން ނޫނިއްޔާ ހަމަ ވަރަށް އުނދަގޫވާނެ. ހަމަ 11 މިލިއަން އެއީ ހަމަ ތިބޭފުޅުން ބަޖެޓް ކޮށް ހައްދާ މި އަންނަ އަހަރު އަނެއްކާވެސް ކޮމިޓީއަށް އައިސް ވިދާޅުވާނެ މި އިތުރަށް 2 މިލިއަން ލިބުނީމޭ ތިމަންނަމެންނަށް މި ތިމަންނަމެން މަސައްކަތް ކުރެވޭނެ. އެ އުސޫލު ނެތި މިވަރަށް ލިބިއްޖެނަމަ ތިބޭފުޅުންނަށް ކުރިއަށް އޮތް 5 އަހަރު ތެރޭ މެނޭޖް ކުރެވޭނެ. ދެން ވަރަށް ބައިވަރު ކޮމްޕިއުޓަރުތަކާ އެއްޗެހި ހޯދަން އެބަހުރި މިފަހަރު. އެހެންވީމަ ހަމަ އެ ހިފަހައްޓާނެ 5 އަހަރެއް ދުވަސް ވަންދެން. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ރައީސް އަރިހުން ސާފުކޮށްލަން ބޭނުން އެވަރު ހަމަޖެހިއްޖިއްޔާ މި އެ ރޭންޖުގަ ތިބޭފުޅުންނަށް ކިހާ ދުވަހު ވަންދެން ހިފެހެއްޓިދާނެތޯ؟ ޖާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަދި މެމްބަރު އިލްޔާސް ލަބީބް ކުރެއްވި ސުވާލުގެ ޖަވާބު އިތުރަށް ކިހާ ބަޖެޓެއްތޯ؟ ދެން އަޅުގަނޑު ގަބޫލުކުރަނީ، ދެން ސުވާލު ކުރެއްވި ތިން މެމްބަރުންގެ ސުވާލުތައް ވެސް އެއާ އެކީ ގުޅިލާމެހިފައި މިއޮތީ. އިތުރަށް ބޭނުންވާ ބަޖެޓު އަޅުގަނޑަށް މިއަދު ލިބުނު މައުލޫމާތުގެ އަލީގަ މިހާރު ހަމަޖެހިފަ މިއިންދަ 9.3 މިލިއަން ރުފިޔާގެ އިތުރުން، ގާތްގަނޑަކަށް 8 މިލިއަން ރުފިޔާގެ ވާހަކަ އަޅުގަނޑަށް މި ދައްކަނީ. އިނގޭތޯ، އެ 8 މިލިއަން ރުފިޔާގެ ތެރޭގަ މި ހިމެނެނީ ހަމަ މި ތަނަށް ބޭނުންވާ ހުރިހާ އިކުއިޕްމަންޓެއް އާކުރުން. އެ 8 މިލިއަނަކީ އައިޑިއަލް ބަޖެޓެއް. އިނގޭތޯ، އެ 8 މިލިއަން ނުލިބުނު ކަމުގަ ފުލީ ފްލެޖްޑް ޓްރައިބިއުނަލްއެއް ހިންގުމަށް އަޅުގަނޑުމެން މި އާ އޮފީސް ސްޕޭސްގެ ރެންޓު ހިމަނާފަ މި އެތަން ގާއިމް ކުރުމަށް ނުވަތަ އެތަނުގެ ރެނޮވޭޝަނަށް ހިނގާ ހަރަދުތައް ނުލާ 8 މިލިއަން ރުފިޔާގެ ބަޖެޓެއް މި ކިޔަނީ. އެ 8 މިލިއަން ރުފިޔާ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހަމަ ބޭނުންވާ އާ ވަރކް ސްޓޭޝަންތަކާ، މި ކޮމްޕިއުޓަރ ސިސްޓަމްސްތަކާ، ޓެލެކޮންފަރެންސް ނުވަތަ ވީޑިއޯ ކޮންފަރެންސް ބޭނުންކޮށްގެން ރަށުގެ މެޖިސްޓްރޭޓް ކޯޓްތައް މެދުވެރިކޮށް، މުޅި ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބެގެން ޝަރީއަތް ހިންގުމުގެ އިންތިޒާމް ހަމަޖެހިގެން ދާނެ. ހަމައެއާއެކީ އާ މުވައްޒަފުންގެ މި މުސާރަޔާ އިނާޔަތްތަކާ ތަނުގެ މި ކުއްޔަށް ތަން ސާފުކުރުމަށް ހިނގާ ހަރަދާ މި ހުރިހާ ކަމަކަށް އަޅުގަނޑު މި ދަންނަވަނީ 8 މިލިއަންގެ ބަޖެޓެކޭ. އިނގޭތޯ؟ އިތުރު ކުރަން ބޭނުންވާ އަދަދު. އިނގޭތޯ؟ ދެން އަޅުގަނޑަކަށް ސާފެއް ނުވޭ އިއްޒަތްތެރި މެމްބަރު 11 މިލިއަނެއް ދެންނެވީމަ އެ ކޮންތާކުން؟ ކުރިއަށް ގެންދަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަދި މި މިހާރު އިން ބަޖެޓުން އަޅުގަނޑު މި ފާހަގަކުރެއްވި ގޮތަށް، ކުރިން އަޅުގަނޑު ފާހަގަކުރެއްވި ގޮތަށް މިހާރުގެ އޮނިގަނޑުގެ މުސާރައިން އެކަނި އެބަ އަރާ 5.5 މިލިއަން އިނގޭތޯ. ދެން ހަމަ ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް 135,000 ރުފިޔާ މަހެއްގެ މައްޗަށް މި ހަރަދުވަނީ ކުލީގެ ގޮތުގަ. އެހެންވީމަ މި 12 މަސް ދުވަހަށް ބަލާލައިފިއްޔާ ގާތްގަނޑަކަށް 1.6 މިލިއަން ރުފިޔާ. އެ އަޅުގަނޑުމެންނަށް ބަދަލު ނުކުރެވޭ އަދަދުތަކެއް. މި ކުލީގެ އެއްބަސްވުމާ ނެގިފަ ތިބި މުވައްޒަފުންގެ އަދަދު އަޅުގަނޑުމެންނަށް ބަދަލު ނުކުރެވޭ އަދަދުތަކެއް. އިތުރަށް އަޅުގަނޑުމެން ބަލާލާ ކަމަށް ވަނީ އިތުރު ކަންކަމަށް ހަރަދު ކުރުމަށް މި އިންނަނީ ބާކީ 2 މިލިއަނެއް، 2.2 މިލިއަން ރުފިޔާ ވަރު މި އިންނަނީ ބާކީ. އޭގެ ތެރެއިން އަޅުގަނޑުމެން 12 މަސް ދުވަހަށް މުޅި ތަން ހިންގުމުގެ ހުރިހާ ހަރަދުތަކެއް މި ކުރަން ޖެހެނީ. މިސާލަކަށް ކަރަންޓު ބިލް، ފެން ބިލް، މި ހުރިހާ ބިލްތަކެއް ދެއްކުމާ، އިތުރަށް މި ގަންނަން ޖެހޭ ސްޓޭޝަނަރީޒް ނުވަތަ އެއްޗެއް ހަލާކުވެއްޖެ ކަމަށް ވަނީ އެ މަރާމާތު ކުރުން، އާ ސިސްޓަމެއް ގަންނަން ވެއްޖެ ކަމަށް ވަނީ އެ އާ ސިސްޓަމެއް ގަތުން. އެ ހުރިހާ ހަރަދެއް އަޅުގަނޑު މި ކުރަން ޖެހެނީ އެ ބަޖެޓުގެ ތެރެއިން 12 މަސް ދުވަހަށް ބަހާލައި. ދެން ހަމަ ކުރިންވެސް ދެންނެވި ގޮތަށް މި ކުނިކަހާ ފޮޅާ ސާފުކުރުމަށް މި އިންދަ ބަޖެޓް މި އެކަށީގެންވާ އަދަދެއް ނޫން އަޅުގަނޑުމެންނަކަށް އެއްވެސް ވަރަކަށް. އެއީ ކުނި އުކުމުގެ ހަރަދު ނަގާފަ ބާކީ ތަން ފޮޅާ ސާފުކުރާކަށް އިތުރު ފައިސާއެއް ނޯވޭ. އެހާ ކުޑަ އަގެއްގަ އެ މަސައްކަތް ކޮށްދޭކަށް އެއްވެސް މީހަކު އެއްބަހެއް ނުވޭ. އެ މާޗް އޭޕްރީލް، މިހާރުގެ މާޗް އޭޕްރީލް ހިސާބުގަ ހަމަ ޓެންޑަރެއް ހުޅުވާލައިގެން ތިން ހަތަރު ފަރާތުން ކުރިމަތިލައިގެން އެ މަސައްކަތް ކުރެވޭތޯ ބެލި. އެހެންނަމަވެސް ބަޖެޓުގެ ދަތިކަން ކުރިމަތިވުމާ ގުޅިގެން އެކަންތައް ނުކުރެވި ދިޔައީ. ދެން ހަމަ ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ގޮތަށް މި 7.2 މިލިއަން ރުފިޔާ އެބަ އަރާ އާ އޮނިގަނޑުގެ ދަށުން. އެއީ އެއްވެސް ވަރަކަށް ރިސްކް އެލަވަންސެއް އެއްވެސް އެއްޗެއް ނުލާ. އިނގޭތޯ؟ ރިސްކް އެލަވަންސް ލައިފި ކަމަށް ވަނީ ނަމަ އެ އިތުރަށް 1 މިލިއަން އެބަ އަރާ. އެހެންވީމަ އެ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ މި އެންމެ އެދެވިގެންވާ ގޮތެއް ކަމަކަށް. މި މަސައްކަތެއް ކޮށްގެން ތަން ކުރިއަރުވަން މަސައްކަތް ކުރާ ފުރަތަމައިނުން ނޫން އަރާ އެންމެ މަތީ ފަޑީގަ ހިފުމަކީ ރަނގަޅު ގޮތެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ބޭނުންވާ ގޮތަށް ކޮންމެސް ވަރަކަށް ކުރިއެރުން ލިބިގެން އޭގެން ނަތީޖާ ހާސިލް ކުރެވޭކަން ދެއްކިއްޖެ ކަމަށް ވަނީ ވިޔަސް ދެން އަޅުގަނޑުމެންނަށް ކެރިދާނެ ބުނަން މިއީ އަޅުގަނޑުމެންނަށް ކުރެވުނު ކަމަކީ، މިއީ އަޅުގަނޑުމެންނަށް އިތުރު ކުރެވުނު އަދަދުން އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވުނު ލަނޑުދަނޑިތަކަކީ. އެހެންވީމަ ދެން އަޅުގަނޑުމެންނަށް އިތުރަށް ކަމެއް ކޮށްދެއްވާށޭ. އެ އަޅުގަނޑު ގަސްތުކުރާ ގޮތަކީ ކުރިއަށްދާ. އިނގޭތޯ؟ ދެން ފުލީ ފްލެޖްޑް ޓްރައިބިއުނަލްއެއްގެ ވާހަކަ މެމްބަރު އިލްޔާސް ދެންނެވީމަ އަޅުގަނޑު މި ދެންނެވީ މި އިތުރަށް މި 9.3 މިލިއަން ރުފިޔާގެ ބަޖެޓަށް އިތުރަށް 8.1 މިލިއަން ރުފިޔާ ގާތްގަނޑަކަށް މި ހަރަދުވަނީ. އެހެންނަމަވެސް އެއީ ކޮންމެ އަހަރަކު ކުރަންޖެހޭނެ ހަރަދެއް ނޫން. އެ ކޮންމެ އަހަރަކު ކޮމްޕިއުޓަރ ސިސްޓަމްތައް އާކުރާކަށް ނުޖެހޭނެ. ކޮންމެ އަހަރަކު ލެޕްޓޮޕް، ސްކޭނަރ، ޕްރިންޓަރ އެއްޗެހި ގަންނާކަށް ނުޖެހޭނެ. އެހެންވީމަ އެ އެއްޗިތައް ދިގުދެމިގެންދާ ގޮތަށް ބޭނުން ކުރެވޭ ކަމަށް ވަނީ ވިޔަ އަޅުގަނޑުމެން އައިޑިއަލީ ކުރިއަށް އޮތް އަހަރުތަކުގެ ތެރޭގަ 12 ނުވަތަ 13 މިލިއަން ރުފިޔާ މެނޭޖް ކުރެވޭނެ. އެހެންނަމަވެސް މި ސިސްޓަމްތަކާ ހެދި އަޅުގަނޑު މަސައްކަތްތަކަށް ބުރޫ އަރާތީ މިގޮތަށް މިކަން މި ދިމާވަނީ. އިނގޭތޯ؟ ދެން މެމްބަރ ޝިޔާމް ކުރެއްވި ސުވާލެއް މި ސްޓެޓިސްޓިކްސް އަޅުގަނޑުމެން ގެންގުޅެންތޯ ސަރުކާރާ އަމިއްލަ ކުންފުނިތަކަށް ރައްދުވާ މައްސަލަތަކުގެ އެ ސްޓެޓިސްޓިކްސް ހުންނާނެ އަޅުގަނޑުމެން އަތުގަ. މި ކޮމިޓީން އެދިވަޑައިގަންނަވާ ކަމަށް ވަނީ ނަމަ އަޅުގަނޑުމެންނަށް ހިއްސާ ކުރެވޭ ގޮތަށް ހުންނާނެ ތައްޔާރު ކުރެވޭ. ދެން ރިސްކް އެލަވަންސެއް އަޅުގަނޑުމެންގެ އެއްވެސް މުވައްޒަފަކަށް ނުލިބޭ. އިނގޭތޯ؟ ދެން ރިސްކް އެލަވަންސަކަށް އަޅުގަނޑުމެންގެ ޕްރޮޕޮޒިޝަނެއް ނުވަތަ ހުށަހެޅުމެއް ނެތް. އެއީ އަޅުގަނޑުމެން ޓްރައިބިއުނަލްގެ މުވައްޒަފުންގެ ބަޖެޓު މި މުސާރަތައް މި ކަނޑައެޅެނީ ލިބޭ ބަޖެޓަކުން. ދެން މެމްބަރުންގެ މުސާރަ އިނާޔަތްތައް މި ކަނޑައަޅުއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން. ދެން މެމްބަރު ގަފޫރު ކުރެއްވި ސުވާލެއް ބަޖެޓް ސީލިން ޕްލޭނެއް އެބައޮތްތޯ؟ ސީލިން ޕްލޭނަކަށް އަޅުގަނޑުމެންނަށް ވާސިލްވެވޭނީ ޓްރައިބިއުނަލްގެ މިހާރުން މިހާރަށް ހައްލުކުރަން ހުރި މައްސަލަތައް ހައްލުވުމަށްފަހު، ތަން ސްޓޭބަލް ވުމަށްފަހު އަޅުގަނޑުމެންނަށް ސީލިން ޕްލޭނެއް ވެސް ކަނޑައެޅޭނެ. އިނގޭތޯ؟ އެއީ ތަން މިހާރު އޮތީ ގޮތަކަށް ދަންނަވާކަމަށް ވަނީ ވިއްޔާ ވީރާނާވެފަ. ތަން އާރާސްތު ކުރުމަށް ފަހު ދެން ތަން ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ދިޔުމަށް އަޅުގަނޑުމެންނަށް ބަޖެޓް ކުރެވޭނެ. ޝުކުރިއްޔާ. އިތުރު އިއްޒަތްތެރި މެމްބަރަކު. އާދެ، އަޅުގަނޑު ދެން ފުރުސަތު މި އަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ރިޒާ. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ފުރަތަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ފާއިތުވެދިޔަ 5 އަހަރު ކިތައް ކޮމްޕިއުޓަރ ސިސްޓަމް ތިތަނަށް ހޯދަދިންތޯ؟ ދެވަނަ ސުވާލަކީ، ފާއިތުވެދިޔަ 5 އަހަރު މަރާމާތަށް ކިހާ ފައިސާއެއް ހަރަދު ކުރެވިފަ އެބަ ހުރިތޯ؟ ދެން އަޅުގަނޑަށް މި މައުލޫމާތު ލިބޭ ގޮތުގަ ފާއިތުވެދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަ އެބަހުރި މިދެންނެވި 2013 އިން ފެށިގެން 2018އަށް 1150އަށް ވުރެން ގިނަ މައްސަލަ ތިކޮޅަށް ވަޒީފާ ބަދަލުކުރުމާ، މި ނަހައްގުން ވަޒީފާތައް ދުއްވާލުމާ މިކަހަލަ ކަންތައްތަކުގަ. ދެން އަދި ހަމަ އެއާއެކީގަ ފާހަގަކޮށްލަން ބޭނުންވޭ ފާއިތުވެދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަ ރައްޔިތުންގެ، ދައުލަތުގެ ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން 4 ބިލިއަނަށް ވުރެން ގިނަ ރުފިޔާ ވަގަށް ނަގާފަ ވާކަމަށް އެކަމާ ބެހޭ އެއްވެސް މައުލޫމާތު ލިބިފަ އޮތްތޯ؟ މިކަންކަން ސާފުކޮށްލަދެއްވިއްޔާ ރަނގަޅު. މި އަފީފް ސުވާލެއްތަ ނޫނީ އެއްޗެއް އޮޅުންފިލުވަންތޯ؟ ދެންމެ ޓްރައިބިއުނަލް ރައީސް ޖަވާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. މެމްބަރު އަލީ ރިޒާ ކުރެއްވި ސުވާލުތަކުގެ ޖަވާބުގަ މި ފާއިތުވެދިޔަ ފަސް އަހަރު ނުވަތަ ފާއިތުވެދިޔަ ހަތްވަރަކަށް އަހަރު ތެރޭގަ އިނގޭތޯ މި ޓްރައިބިއުނަލްއަށް އަހަރަކު އެވްރެޖްކޮށް އެ ސިސްޓަމެއް ހަލާކުވީމަ ނުވަތަ އިކްއިޕްމަންޓެއް ހަލާކުވީމަ، ބަދަލުގަ އެ ސިސްޓަމް ގަންނަމުން ގޮސް ފާއިތުވެދިޔަ ފަސް ހަތް އަހަރު، ފަހެއް ހަތް އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ގަނެފާނެ އެވްރެޖް ގޮތެއްގަ އަހަރަކު ދެ ސިސްޓަމް އިނގޭތޯ. އެއީ ގާތްގަނޑަކަށް 27 މެމްބަރުންނާ މުވައްޒަފުންނާ އެކުގަ ޖުމްލަ 27 ބޭފުޅުން މަސައްކަތް ކުރައްވާ ތަނެއްގަ، އެވްރެޖްކޮށް އަހަރަކު ދެ ސިސްޓަމް އަޅުގަނޑުމެންނަށް މި ގަނެވެނީ. ދޭއް އާދެ. ދެން ފާއިތުވެދިޔަ ފަސް އަހަރު ތެރޭގަ 1100 ވުރެން ގިނަ މައްސަލަ، މައްސަލައިގެ އަދަދު 1100 ވުރެން ގިނަތޯ ތި ކުރެއްވި ސުވާލު، ދެން ހަމަ އެއާ ގުޅިގެން އިތުރު ސުވާލެއް ކުރައްވާ. ދެން އެ އަޅުގަނޑު މީ އެންމެ އެކަށީގެންވާ މީހާ ނޫން ކަންނޭނގެ ސުވާލު ޖަވާބު ދިނުމަކީ. އެހެންނަމަވެސް، ސްޓެޓިސްޓިކްސް ބަލާލާ ކަމަށް ވަނީ ނަމަ، އަހަރަކަށްވުރެން އަހަރަކު މައްސަލަތައް އިތުރުވަމުން މި ދަނީ. މި ކޮންމެ އަހަރަކުވެސް 200، ފާއިތުވެދިޔަ ތިން އަހަރު ތެރޭ 200 ވުރެން ގިނަ މައްސަލަ ކޮންމެ އަހަރަކުވެސް ހުށަހެޅިގެން އެބަދޭ. ދެން އަޅުގަނޑު ކުރީގަ މި ވަކާލާތު ކުރަން އުޅުނު އިރު އަޅުގަނޑު ހަމަ ދިމާވާ ގިނަ މީހުންނާ އަޅުގަނޑާ އަދި ކުރުނު މަޝްވަރާތަކުގެ މަތިން ހަމަ އަޅުގަނޑަށް ކޮންމެ ފަހަރަކުވެސް ބުނެވޭ އެމްޕްލޮއިމަންޓް ލޯ އޭރިއާއަކީ މިހާރު އަރަމުން އަންނަ އޭރިއާއެކޭ. އެއީ އަހަރުތަކެއް ވަޒީފާ ބެހޭ ގާނޫނަށް 10 އަހަރު ވެގެން މިދިޔަ އަހަރުގެ ތެރޭގަ އިސްލާހުތަކެއް ގެނެވިއްޖެ. ހަމަ ކޮންމެ ފަހަރަކުވެސް އެ ގެނެވޭ އިސްލާހު މީސް މީޑިއާގެ، މީޑިއާގެ ހިއްސާ ކުރެވިގެން ދާއިރަކަށް ކޮންމެ މީހަކުވެސް، ކޮންމެ މުވައްޒަފަކުވެސް މި ފާހަގަކުރެވިގެން މިދަނީ ވަޒީފާ ބެހޭ ގާނޫނެއް އެބައޮތޭ، ތިމަންނަ ޝަކުވާ ހުށަހެޅޭނެ، ޓްރައިބިއުނަލަށް ހުށަހެޅޭނެ. އެގޮތަށް މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ހުށަހެޅިގެންދޭ ވަރަށް ތަފާތު މައްސަލަތައް ވެސް. ކޮންމެހެން ވަކި ވަޒީފާ ވަކިކުރުމުގެ މައްސަލަތައް އެކަންޏެއް ނޫން. ހަމަ އަސާސީ ހައްގުތަކަށް އަރައިގަތުމާ ތަފާތު ކުރުމާ މިފަދަ މައްސަލަތައް ވެސް އަޅުގަނޑުމެންނަށް ހުށަހެޅިގެން އެބަދޭ. ދެން ވަޒީފާއިން ވަކިކުރުމުގެ މައްސަލަތަކީ އެންމެ ގިނައިން ހުށަހެޅޭ މައްސަލަތައް. އޭގެ ގާތްގަނޑަކަށް 85 ނުވަތަ 90 އިންސައްތައިގެ މައްސަލަތައް މި އުޅެނީ އެ މައްސަލަތައް. ދެން މެމްބަރު އަފީފް ކުރައްވާ ސުވާލެއް މި ކާރު ހިމެނޭ ގޮތަށްތޯ؟ މި އަޅުގަނޑުމެން މި 8.1 މިލިއަން ރުފިޔާގެ ބަޖެޓަކު އަޅުގަނޑެއް ފާހަގަ ހިމަނާފައެއް ނުވާނެ ކާރުގެ ބަޖެޓެއް. އިނގޭތޯ؟ އެ މެމްބަރުންގެ ކޮންސާންއެއް އެއީ. އެހެންނަމަވެސް އަޅުގަނޑަށް މިހާރު މި ޓްރައިބިއުނަލް އެޒް އެން އިންސްޓިޓިއުޝަން ނުވަތަ މުއައްސަސާއެއް ގޮތުގަ ކުރިއަރުވަން ބަލާއިރު، އެންމެ ޒަރޫރީ ކަމެއް ނޫން ކާރެއް ގަތުމަކީ. އެހެންނަމަވެސް ތަނުގެ ހިންގުމަށް ބޭނުންވާ ހުރިހާ އަސާސީ ކަންކަން ހިމަނައިގެން ބަޖެޓަށް ތައްޔާރުކޮށް މި ކޮމިޓީއަށް ހުށަހަޅައިގެން އެ ބަޖެޓަށް ވަކާލާތު ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގައި އެންމެ މުހިންމު ކަންތައް. އެހެންނަމަވެސް އެ ކާރަކީ އަޅުގަނޑު މަސައްކަތަށް އެހީތެރިވާ އެއްޗެއް ނޫން، އެކަމަކު މަސައްކަތަށް ވާސިލުވުމަށް އެހީތެރިވާ އެއްޗެއް. އެހެންނަމަވެސް އެ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ހިދުމަތަށް ޑައިރެކްޓްލީ އޭތި ކާރެއް ކޮންޓްރިބިއުޓް ކުރާ ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރޭ. އެހެންވީމަ މި ދެންނެވި 8.1 މިލިއަން ރުފިޔާގެ ބަޖެޓުގަ ކާރެއް ހިމަނާފައެއް ނުވާނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ދެން ފުރުސަތު މި އަރުވަނީ، ފަހު ފުރުސަތު އިނގޭތޯ މި އަލިފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރަޝީދު ހުސެން. ޝުކުރިއްޔާ މުގައްރިރު، މަރުހަބާ އިނގޭތޯ. އަޅުގަނޑު މި ހިތަށް އަރަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ތި ކުރައްވަނީ، ކުރައްވާއިރު ހަމަ އެކަމަށް ހޭދަތަކެއް ވެސް އެބަ ކުރައްވާ. ހަމައެއާއެކު ތިބޭފުޅުން ތި ބައްލަވާ މައްސަލަތައް، މައްސަލައެއް ނިމުމުގަ އާއްމު ގޮތެއްގަ އެވަރެޖްކޮށް ކިހާ ދުވަހެއް ނަގާތޯ؟ އެހެން މި ދަންނަވާލަން ޖެހުނީ ވަރަށް ގިނަ މުވައްޒަފުންނަކީ ތިތަނުގަ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުން ހަމަ ގައިމުވެސް އަޅުގަނޑަށް އެބަހުރި އެކަހަލަ ބައެއް މުވައްޒަފުންނާ ދިމާވެފަ، ބަދަލު ހޯދަދިނުމަށް އެދި ރަށްރަށުގަ ތިބޭ ފަރާތްތައް އިނގޭތޯ. ދެން އެބޭފުޅުން މާލެއަށް އައުމާ މިކަހަލަ ކަންތައްތަކުގެ ދަތިތަކެއް ވެސް ހުރޭ. ދެން އެކަމަކު މި މައްސަލަ ނިމުމުގަ ގިނަ ދުވަސްވާވަރަކަށް ދައުލަތަށް ގެއްލުންވޭ. އިނގޭތޯ. މައްސަލައެއް ނިމުމުގަ އަހަރު ދުވަސް ނޫނީ ދޮޅު އަހަރު ދުވަސް ދިޔައިމަ ސަރުކާރުން އެ ބަދަލު ދޭން ޖެހޭ ދިނުމަކީ އަނބުރާ ވަޒީފާ އިއާދަކޮށްދޭން ނިންމަވާފިކަމަށް ވަންޏާ ދައުލަތަށް ލިބޭ ވަރަށް ބޮޑު ގެއްލުން. އެހެން ކިހާވަރެއްގެ ސަމާލުކަމެއްތޯ ދެއްވަނީ މައްސަލަތައް ވީހާވެސް ހަލުއިކޮށް، ދައުލަތަށް އޭގެން ގެއްލުން ނުވާނެ ގޮތަށް މަސައްކަތްތައް ގެންދެވުން. ހަމަ އެއާއެކު ތި ބޭފުޅުންނާ ހަމައަށް ނިމޭ ހިސާބުން އަދި ހައިކޯޓަށް ވެސް އެބައޮތް މައްސަލަތައް ހުށަހަޅަން. އެ ހައިކޯޓަށް މައްސަލަ ހުށަނާޅުއްވާ އެބޭފުޅުން ހަމައެކަނި ސިޓީއެއް ފޮނުވާލާފަ އެބައޮވޭ ކޯޓުގަ މި މައްސަލަ ހުށަހަޅަން ބޭނުމޭ ގާނޫނީ އޮންނަ ލޫޕް ހޯލެއްގެ ތެރެއިން. އަދި ޝަރީއަތް ނުހިނގާ. އިނގޭތޯ؟ އެގޮތަށް ހައިކޯޓުގަ އެބަދޭ އަނެއް ޝަރީއަތަކަށް ނުވެސް ގެންގޮސް ވެސް އަހަރެއްހާ ދުވަސް. އެކަހަލަ ހާލަތްތަކުގަ ވަރަށް ބޮޑު ގެއްލުން ދައުލަތަށް އެބަވޭ. އެހެން އެ ކަން ވީހާވެސް ތިކޮޅުން އެ ނަގާ މުއްދަތު ކުޑަކުރުމަށްޓަކާ ކިހާވަރަކަށް ބާރު އަޅުއްވަންތޯ؟ ޖަވާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަދި އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލު މި އަޅުގަނޑުމެންގެ އަހަރުވެފަ ހުރި މައްސަލަތައް ވަރަށް މަދުވާނެ. އިނގޭތޯ އަޅުގަނޑު ފަޚުރުވެރިކަމާއެކީ ހަމަ ދަންނަވަން. އެއް އަހަރަށްވުރެން ގިނަ ދުވަސްވެފަ ހުރި މައްސަލަތައް ވަރަށް މަދުވާނެ. ހަމަ ނިސްބަތުން 10 އިންސައްތައަށްވުރެން ވެސް މަދުވާނެ އަޅުގަނޑުމެންގެ މައްސަލަތައް. ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ އަބަދުވެސް ހަމަ ވީހާވެސް އަވަހަކަށް މައްސަލަތައް ތާވަލްކޮށްގެން މައްސަލަތައް ނިންމޭތޯ. އެހެންނަމަވެސް، މައްސަލަތައް ނިންމުން ލަސްވުމުގަ އެބަހުރި ބައިވަރު ކޮންޓްރިބިއުޓިން ފެކްޓަރސް. މިސާލަކަށް އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް ލީގަލް އޮފިސަރުން އަޅުގަނޑުމެން މިތިބީ އެންމެ ދެ މުވައްޒަފުން. އެ ދެ މުވައްޒަފުންނަށް މި އަންނަނީ ހަތް މެމްބަރުން ނުވަތަ ހަ މެމްބަރުންގެ މައްސަލަތައް އައިސް ބޭސިކަލީ ފިލްޓަރ ވެގެން އަންނަ. އެހެން ގޮތަކަށް ދަންނަވާކަށް ކޮންމެ ލީގަލް އޮފިސަރެއް މި ޖެހެނީ ތިން މެމްބަރުންގެ މައްސަލަ ދިރާސާކޮށް އެއަށް މި އޮޕީނިއަންއެއް ދޭން ނުވަތަ އެއަށް ކޮމެންޓް ކުރަން. އެހެން އޭގެން ވެސް ލަސްތަކެއް އެބަހުރި. ދެން ލީގަލް އޮފިސަރުން، އެސިސްޓެންޓް ލީގަލް އޮފިސަރުން އަޅުގަނޑުމެން ޕްރޮޕޯސް ކުރާ މައިގަނޑު އެއް ސަބަބަކީ މެމްބަރުންނަށް ދިރާސާ ކުރުމުގަ ނުވަތަ މި ލީގަލް ރިސާޗް ހެދުމުގެ ވެސް އެހީތެރިވެވޭނެ، ޑްރާފްޓް ކުރުމުގެ ވެސް އެހީތެރިވެވޭނެ. ހަމައެކަނި މެމްބަރުންގެ އިންޕުޓެއް ނޫން އެ ހިސާބު މައްސަލަތައް ނިންމުމަށް އަންނާނެ. އިތުރު ދެ ސްޓާފުން ތިބޭނެ އިދާރީ ގޮތުން އަދި މި އިދާރީ ގޮތުން އެހީތެރިވާ ދެ މުވައްޒަފުން ތިބޭނެ. އެ ހިސާބުން ހަމަ ޑްރާފްޓް ކުރުމަށް ވެސް އަވަސްވެގެންދާނެ، އަދި މައްސަލަތައް ހިންގުމަށް ވެސް އަވަސްވެގެންދާނެ. ދެން މައްސަލަތައް އަޑުއެހުންތައް ލަސްވުމުގަ ހަމަ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ މިހާރު ގާއިމްވެފަ މި އިން އޮފީސް ސްޕޭސްގަ މި އިންނަނީ ދެ އަޑުއަހާ ކޮޓަރި ނުވަތަ މައްސަލަ މަޖިލިސް. އެހެންވީމަ މިއަދު އަޅުގަނޑު ހަމަ އަޑުއެހުމެއް ތާވަލް ކުރަން ބެލިޔަސް އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް 28 ނޮވެމްބަރުގެ ފަހުގެ ތާރީހަކަށް އަޅުގަނޑަށް ފުރުސަތެއް މި ލިބެނީ. އެހެން އެ މައްސަލަ ވެސް އެބަ. ދެން 2018ގެ މައްސަލަތައް ލަސްވުމުގަ އަޅުގަނޑު ފާހަގަކުރެވުނު މެމްބަރުން ބަދަލުވުމާ މެމްބަރުން މަދުވުމުގެ އިޝޫއެއް ވެސް އައި. 2018ގަ ގިނަ، 2018 މައިގަނޑު ގޮތެއްގަ ތިއްބެވި ފަސް މެމްބަރު ނުވަތަ ހަތަރު މެމްބަރު. އެހެން އަބަދުވެސް އިތުރަށް ފުރިހަމަ ނުކުރެވި ދެ މެމްބަރުންގެ ސްލޮޓް އިން. އެހެން ހަތް މެމްބަރުންގެ ވަރކްލޯޑް މި ނަގަން މި ޖެހުނީ ފަސް މެމްބަރު ނުވަތަ ހަތަރު މެމްބަރު އެ ވަރކްލޯޑް މި ފުރިހަމަ ކުރައްވަން ޖެހިވަޑައިގެން. ދެން ދޮޅު އަހަރު މި ބަދަލު ނަގައިދިނުމުގަ ނުވަތަ ހައިކޯޓަށް ދިނުން. ދެން ހައިކޯޓުގަ އިޖުރާ ހިނގާ ގޮތް އަޅުގަނޑަށް ދަންނަވަން ތަންކޮޅެއް ދަތި އަޅުގަނޑު އެނގުނު ނަމަވެސް، އެހެން ނަމަވެސް އެ ހައިކޯޓުގެ ބޭފުޅުން ކަންނޭނގެ އެ މައުލޫމާތު ހިއްސާ ކުރައްވަން ވާނީ. މި އަޅުގަނޑުމެންގެ ތެރޭގަ އެއް އަހަރާ ހަމަ ގާތްކުރާ މައްސަލަތައް ވެސް މި އުޅެނީ ގިނަ ފަހަރަށް މި އަޅުގަނޑުމެންގެ އިހުމާލަކުންނެއް ނޫން. އެހެންނަމަވެސް މައްސަލައިގެ ހިމެނޭ ފަރާތްތަކުން ޗުއްޓީއަށް ދިޔުމާ، ޓްރައިބިއުނަލަށް ހާޒިރު ނުވުމާ، މައްސަލަ އަނބުރާ ގެންދިޔުން، މައްސަލަ ބާތިލް ކުރުން، މިކަހަލަ އިޝޫސްތަކެއް ވެސް މި މައްސަލަ ލަސްވުމަށް އެބަ ކޮންޓްރިބިއުޓް ކުރޭ. އިނގޭތޯ؟ މި އިޖުރާއީ ގޮތުން ނިންމާ ނިންމުމެއް ހައިކޯޓަށް އެޕީލް ކުރެވިގެން މި ދިޔައީ، 2017ގެ އެއް މައްސަލައެއް އަޅުގަނޑު ދެންނެވި. އެ އިޖުރާއީ ގޮތުން ނިންމި ނިންމުމެއް ހައިކޯޓަށް އެޕީލް ކުރެވިގެން ދިޔައީ. ހައިކޯޓުން ދެންނެވި މި އިޖުރާއީ ގޮތުން ނިންމާ ނިންމުންތައް މައްސަލައިގަ މައުޟޫޢީ ނިންމުމާ އެކީ އިސްތިއުނާފް ކުރައްވާށޭ. އެނޫން ގޮތަކަށް ތިމަންނާމެންނަކަށް ވެސް ބެލޭކަށް ނެތޭ. ހަމަ އެގޮތަށް މިހާރު އަޅުގަނޑުމެން އިޖުރާއީ ނިންމުން އިސްތިއުނާފް ކުރުމަށް ހުށަހެޅި ނަމަވެސް އަޅުގަނޑު ބަލައިގަންނާކަށް ގަސްތެއް ނުކުރަން. އެ މައްސަލަތައް ލަސްވެގެން ދާ ސަބަބަށްޓަކާ. މި ޓްރައިބިއުނަލަށް ހާޒިރުވުމަށް މި އަމުރު ފޮނުވުން ނަމަވެސް، އެ އަމުރާ ހަވާލުވެފަ ހާޒިރު ނުވާ ފަރާތްތައް ވެސް ހަމަ ވަރަށް ގިނަ. ދެން އަޅުގަނޑުމެން މި އެފަރާތުގެ މަސްލަހަތު ވެސް މި މައްސަލަތަކުގެ ތެރޭގަ ހިމެނޭތީ ވީހާވެސް އެ ޣައިރު ހާޒިރުގެ މައްސަލަ ކުރިއަށް ނުގެންގޮސް ނިންމޭތޯ މި ބަލަނީ. ހަމަ އެ ބޭފުޅުން ހަމަ ފުރުސަތު ދީގެން، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ތްރޫކޮށް ރެޖިސްޓަރޑް އެޑްރެސް ނަމަވެސް ހޯދައިގެން ހަމަ ވީހާވެސް ބޮޑަކަށް އަޅުގަނޑު މަސައްކަތް ކުރަން އަމުރު ރައްދުކޮށްގެން އެފަރާތް ހާޒިރު ކުރެވޭތޯ ބަލަން. މި ދެން ބަދަލު ނަގައިދިނުމުގަ، އިނގޭތޯ، ބަދަލު ނަގައިދިނުމުގަ އަޅުގަނޑު ދަންނަވާން އޮތީ މި ސެޕްޓެމްބަރު، އަޅުގަނޑު ހަނދާން ގޯސް ނޫންނަމަ، ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމަވާފަ އެބައޮތް ބަދަލު ނަގައިދެވޭނީ އެންމެ ގިނަވެގެން އެއް އަހަރު ދުވަހަށޭ. އެހެން މިހާރު މެކްސިމަމް ކޮމްޕެންސޭޝަން ލިމިޓެއް ގާއިމް ކުރެވިފަ މި އޮތީ ގާނޫނީ ނިޒާމްގެ ތެރޭގަ. އެހެން މިހާރު އަޅުގަނޑުމެން މައްސަލައެއް ނިންމާއިރުވެސް އަޅުގަނޑުމެންނަކަށް އެއްވެސް ހާލެއްގައި ނޯވޭ 12 މަސް ދުވަހަށްވުރެ ގިނަ ދުވަހަކަށް ބަދަލެއް ނަގައިދެވޭކަށް. ދެން އެ މިޓިގޭޓިން ފެކްޓަރސް ވެސް ހުރޭ. ދެން އެ ގާނޫނުގެ ހަމަ ބަޔާންކޮށްފަ އެބައޮތް 29 ވަނަ މާއްދާގެ ނޫނުގަ ބަދަލު ނަގައިދިނުމުގަ ނުވަތަ މި 29 ވަނަ މާއްދާގެ ރާގަ ބަދަލު ނަގައިދިނުމުގަ މިވެނި ކަންކަމަކަށް ރިއާޔަތް ކުރައްވަން ވާނެ. ދެން ހަމަ ހައިކޯޓު ގަޒިއްޔާތަކުން އަޅުގަނޑުމެން ހަމަ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ އެނގެން އެބަހުރި އެ ފެކްޓަރސްތަކަކީ ކޮބައިކަން. އެހެންވީމަ ބަދަލު ނަގައިދިނުމުގެ ވެސް މިންގަނޑުތަކެއް އެބަހުރި. ކޮންމެ ގޮތެއްގަވެސް އެއް އަހަރު ދުވަހަށްވުރެ އިތުރަކަށް އަޅުގަނޑުމެންނަކަށް މިހާރަކު ނަގައެއް ނުދެވޭނެ ބަދަލެއް. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު އަނެއް ދެން ނިންމާލަން މި ހިފަނީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ކޮމިޓީގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންވެސް މިހާރު ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ބަޖެޓުގެ 2020 ވަނަ އަހަރަށް މި ލަފާކުރެވިފައިވާ ބަޖެޓާ ގުޅޭ ގޮތުން ތިބޭފުޅުން ހުރި ކަންބޮޑުވުމާ އަދި ތިބޭފުޅުންގެ ޒިންމާ އަދާކުރުމަށް ހުރި ދަތިތަކާ މިކަންކަމާ ގުޅޭ ގޮތުން ވަރަށް ފުރިހަމައަށް މިހާރު މައުލޫމާތު ހިއްސާ ކުރެވިއްޖެ. އަދި އޭގެ އިތުރުން އިއްޒަތްތެރި މެމްބަރުގެ ހުރި ވަކިވަކި ސުވާލުތަކަށް ވެސް ފުރިހަމަ ޖަވާބު ދެވިއްޖެ ކަމަށް ގަބޫލު ކުރޭ. ދެން އަޅުގަނޑުމެން ކޮމިޓީގެ ފަރާތުން ދެން ކުރިއަށް އޮތް ބައްދަލުވުންތަކުގަ މި ކަންކަމަށް ރިއާޔަތްކޮށް ޑެލިބަރޭޓް ކުރަން އަޅުގަނޑުމެން ގޮތެއް ނިންމާނަން. އެހެންވީމަ ކޮމިޓީއަށް ވަޑައި މި މައުލޫމާތު ހިއްސާ ކޮށްދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން އަޅުގަނޑު މި ބައްދަލުވުން މި ހިސާބުން ނިންމާލާނަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.